بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على محمد أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. އަދި މި ޕްރޮގްރާމް ދުރާ އަދި ގާތުން ބަލަމުން ގެންދަވާ ހުރިހާ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުންނަށް އިސްލާމް ދީނުގެ ރިވެތި މަތިވެރި ސަލާމުން ތިޔަ އެންމެހާ ކަލުންނާ ކަނބަލުންނަށް ސަލާމް ކުރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި މިރޭ އަޅުގަނޑުމެން މި ގެންދާ ފޯރަމްއަކީ އަޅުގަނޑުމެންގެ ރާއްޖޭގަވެސް އަދި ދުނިޔޭގެ އެހެން ތަންތަނުގަވެސް ބައެއްފަހަރަށް ވަރަށް ރަނގަޅު ނަތީޖާތަކެއް ނުކުންނަ ފަރުވާގެ ވައްތަރެއް ކަމަށްވާ ރުޤްޔާ ނުވަތަ ރުޤްޔާ ޝަރްޢިއްޔާ. މި މައުޟޫޢަށް އަޅުގަނޑުމެންނަށް މިވަގުތު ވާހަކަ ދައްކާލަން ޖެހިފަ ވާތީ، އެ މައުޟޫޢަށް އަޅުގަނޑުމެން ބަހުސްކޮށްލާ ވާހަކަ ދައްކާލާ، ޚިޔާލު ފާޅުކޮށްލުމަށްޓަކާ ބޭއްވި ބައްދަލުވުމެއް. އަޅުގަނޑުމެންގެ މިނިސްޓްރީން މިގޮތަށް ބާއްވާ ބައްދަލުވުންތަކުގަ ރާއްޖޭގެ ޢިލްމުވެރިން ގެންދަވަނީ ވަރަށް ދީލަތިކަމާ އެކީގަ އަޅުގަނޑުމެންނަށް މި ޕްރޮގްރާމްތަކުގަ ބައިވެރިވަޑައިގެންދެވުމުން އަދި ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް އަގުހުރި ދީނީ މަޢުލޫމާތު، އިޖްތިމާޢީ ބައެއް ކަންކަމުގަ ދީނީ ނަޒަރަކުން ބައްލަވާލައްވާ އެ މަޢުލޫމާތު ހިއްސާ ކޮށްދެއްވަމުން. އެކަމަށްޓަކާ އަޅުގަނޑު ހަމަ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަޔާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ނަމުގަ ހުރިހާ އަޅުގަނޑުމެންގެ ބައިވެރިންނަށް އަދި ވަކިން ޚާއްޞަކޮށް ޝޭޚް ޢަޒީ އަދި ޝޭޚް ޢަލީ ޒާހިރު ދެބޭފުޅުންނަށް މިރޭގެ މި ޕްރޮގްރާމަށް މަރުޙަބާ ދަންނަވާ އަދި ޝުކުރު ދަންނަވަން. އަދި ހަމަ މިއާއެކީގަ މިފަދަ ޕްރޮގްރާމްތަކުގަ ތިބޭފުޅުންގެ އެއްބާރުލެއްވުން ކުރިއަށް އޮތްތާގަވެސް ހަމަ ދެއްވާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަމާ އުންމީދާ އެކީގަ އަޅުގަނޑުގެ މިރޭގެ މައުޟޫޢަށް ދާނަން. އަދި މިރޭ މިއޮތީ ރުޤްޔާ ކުރުމުގެ ޝަރްޢީ ހަމަތައް. އެހެންވީމަ، އަޅުގަނޑު ހިތުން ޝޭޚް ޢަޒީއަކީ މިކަމުގެ ފުންނާބު އުސް ބޭފުޅެއް ކަމަށް، ފުންނާބު އުސްކޮށް ހުރީކީ އަޅުގަނޑު ކިޔާ އުޅެނީ. ވަރަށް ރަނގަޅަށް ރުޤްޔާ ކަންތައްތަކުގަ މަސައްކަތް ކުރައްވާފަ އަދި އެކަމުގެ އާޖުފާޖު ނުވަތަ ވައްޓަފާޅި ދެނެވަޑައިގެން ހުންނެވި ބޭފުޅެއް. ހަމަ އެހެންމެ ޝޭޚް ޢަލީ ޒާހިރަކީ ވެސް މިކަހަލަ ކަންކަމުގަ ޝަރްޢީ ޙުކުމްތަކާ އަދި ދީނީ އެހެން ކަންތައް ޙުކުމްތައް ވަރަށް ރަނގަޅަށް ދެނެވަޑައިގަންނަވާ. އަދި އަޅުގަނޑުމެންގެ ލޮބުވެތި ރައްޔިތުން ވަރަށް ރަނގަޅަށް ބަލާގަންނަ ދެ ބޭފުޅުން. އެހެން ފުރަތަމަ މިރޭގެ ސުވާލަކަށް އަޅުގަނޑު ހިތަށް އަރަނީ މި ރުޤްޔާ މި ބަހުގެ މާނަޔަކީ ކޮބައިތޯއޭ؟ ޢަޒީ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم علمنا ما ينفعنا وزدنا علما يا كريم. އާދެ، ވަރަށް މުހިއްމު މައުޟޫޢެއްގެ ވާހަކަ ތި ވިދާޅުވަނީ. ހަގީގަތުގަ މިއަދު އަޅުގަނޑުމެންގެ މުޖްތަމަޢަށް ވަރަށް ބޭނުންތެރި މައުޟޫޢެއް މީ. މި ވާހަކަތައް އަޅުގަނޑުމެން ދައްކަން އެބަޖެހޭ. އަޅުގަނޑު ކުރީ ދުވަހު ޚުޠުބާގަވެސް މި ވާހަކަތައް އައިމަ ވަރަށް އުފާވެސް ކުރީމު. ދެން ހިނގާ ކޮންމެއަކަސް ތި ސުވާލާ ދިމާއަށް ދަމާ. މި ހަގީގަތުގަ ރުޤްޔާ ކުރުމޭ ބުނީމާ، އެއީ ރުޤްޔާ ޝަރްޢިއްޔާގެ މާނައިގަ ބަލާކަމަށް ވަނީ ވިއްޔާ ޢިލްމުވެރިން ވިދާޅުވަނީ، އެއީ ކީރިތި ޤުރުއާނާ މާތް ނަބިއްޔާގެ ސުންނަތުން ސާބިތުވެފާ ހުރި ދުޢާތަކާ އާޔަތްތަކާ ބޭނުން ކޮށްގެން ބައްޔަކަށް ޝިފާ ހޯދުމެއް. އެހެންވީމަ މި ވަރަށް ފުޅާކޮށް މި ގެނެވިދާނެ. އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަމުން ދާއިރު މި މައުޟޫގެ ތެރޭގަ އަޅުގަނޑަށް ހީވަނީ މި ހުރިހާ ބައިތަކަކަށް ބަލާލެވޭނެ. އެހެންވެއްޖެ ކަމަށް ވަނީ އަޅުގަނޑު މި ތަޢުރީފު މިހާ ހިސާބުން އެ ބައި ހުއްޓާލާފަ ކުރިއަށް ގެންދާނެ. އާދެ، ދެން އަނެއް ރުޤްޔާ ކުރުމާ ހަމައަށް އަޅުގަނޑުމެން ދާއިރު ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެން މި ކިޔާ ޖިސްމާނީ ބައްޔެއްތޯ ނޫނީ ރޫޙާނީ ކަހަލަ ކަމެއްތޯ، މިކަހަލަ ހިސާބުތަކަށް ވަރަށް ގިނަ މީހުން ގޮސް އުޅޭ. އޭގެ ތެރޭ މިސާލަކަށް ބޮލެއްގަ ރިއްސި ކަމުގަ ވިޔަސް އަދި ހުން އައި ކަމުގަ ވިޔަސް ފައިގަ ރިއްސި ކަމުގަ ވިޔަސް ނޫނީ އެހެން ކަހަލަ ކަމެއް ދިމާވި ކަމުގަ ވިޔަސް ފުރަތަމަ އަޅުގަނޑުމެން މި ދަނީ މި މެޑިކަލް ޑޮކްޓަރުން ނުވަތަ ފިޒިޝަނުން ގާތަށް ގޮއްސަ މި ކަމަކީ މި ޒަމާނީ ބޭސްވެރިކަމާ ގުޅުންހުރި ކަމެއްތޯ ބެލުމަށްޓަކާ ވަރަށް ގިނަ ތަޙްލީލްތަކެއް ކޮށް އުޅޭ. ދެން އެއަށްފަހު ބައެއް ފަހަރަށް މެޑިކަލް ޑޮކްޓަރުންނަށް އެއްވެސް ކަހަލަ ބަލީގެ އަލާމާތެއް ނުވަތަ މިޒަމާން ގޮތުން ނަމަ ސިމްޕްޓަމެއް ނުފެނުނީމަ، އެބޭފުޅުން ވިދާޅުވޭ ތީ ކޮންމެސް ކަހަލަ ނަފްސާނީ ކަމަކަށް ވެދާނެ. އިނގޭތަ؟ އެހާ ހިސާބުން ކަންނޭނގެ މި ރުޤްޔާއާ ދިމާލަށް އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުން މި މިސްރާބު ޖަހަނީ. އެހެން ޝޭޚް ޢަލީ ޒާހިރު މި ރޫޙާނީ ކަމެއްކަން ނުވަތަ އެހެން ކަމެއްކަން މި އަންގައިދޭ ވަކި އަލާމާތްތަކެއް އެބަ ހުރޭތޯ؟ މިސާލަކަށް ޑޮކްޓަރުންނަކަށް ޑައިގްނޯސް ނުކުރެވޭ އޭގެ އަލާމާތްތަކަކީ މިއޭ އޭ މިހެން ކިޔާފަ. އެކަހަލަ އަލާމާތްތަކެއް، ނިޝާންތަކެއް ފެނޭތޯ މި ބާވަތުގެ މައްސަލަތައް ހުންނަ މީހުންގެ ކިބަ؟ بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وبعد. އާދެ، މި ރުޤްޔާއަކީ، ދެންމެކު ޝޭޚް އަޒީބް ފާހަގަކުރެއްވިހެން، މި ޝަރުޢީ ހަމަތަކުގެ ތެރެއިން ކީރިތި ޤުރުއާނާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފަރާތްޕުޅުން ވާރިދުވެގެންވާ ދުޢާތަކުގެ އެހީގަ މި ޝިފާ ހޯދުމަށް ކުރެވޭ މަސައްކަތެއް. އެހެންވީމަ، މި ކަންކަމުގެ ތެރޭގަ ހަގީގަތުގަ، ތި ވިދާޅުވި ގޮތަށް އެ ބައްޔެއް ނުވަތަ ކަމެއް ދިމާވެފަ ހުރިތޯ ނެތްތޯ، އެއީ ހަގީގަތުގަ މި ކޮންމެސް ވަރެއްގެ ބެލުންތަކެއް ތަޖުރިބާގެ ތެރެއިން މީސް މީހުން ކުރަމުން އަންނަ ކަމެއް. ކީރިތި ޤުރުއާނަކީ ޝިފާ ކަމަށް ވާތީވެ، ކީރިތި ޤުރުއާނުގެ އާޔަތްތައް ކިޔެވުމުން އިނގޭތޯ އެ ޝިފާ ލިބިގެން ދާނެ. އެހެންވީމަ، މި ވަކިން ހާއްސަ ގޮތެއްގަ މިކަހަލަ ވަކި ވައްތަރެއްގެ ތަހުލީލެއް ނުވަތަ ވަކި ވައްތަރެއްގެ ކިޔެވުމެއް ވަކި ކަމެއް ކުރީމަ މިވެނި ކަމެއް ދެނެގަނެވޭނެ، އެވެނި ކަމެއް ކުރީމަ މިވެނި ކަމެއް ފާހަގަ ކުރެވޭނެ. އެހެން ސީދާ ވަރަށް ޚާއްޞަކޮށް، ސްޕެސިފިކޮށް މިވެނި ކަމަކަށް މިވެނި ކަމެއް އެހެންނެއް ނުވެ ހުރޭ. އިނގޭތޯ؟ އެހެމަ އެކަން އަޅުގަނޑަކަށް އެނގިފައެއް ނެތް. އެގޮތަށް މިސާލަކަށް، މިވެނި ކަމެއް ކުރީމަ ސިހުރެއްކަން އެނގޭނެ، އެވެނި ކަމެއް ކުރީމަ އެސްފީނާއެއްކަން އެނގޭނެ، މިވެނި ކަމެއް ކުރީމަ މީ އެހެން ފަރާތުގެ ކަމެއްކަން. އެގޮތަކަށެއް ނުވޭ. އެހެން ނަމަވެސް، މިސާލަކަށް ކީރިތި ޤުރުއާނަކީ ޝިފާ، އޭގަ ވާ އެއްޗެއް ޝިފާ ހޯދޭ. އެހެމަ ދިމާވެފަ ހުރި ބަލިތަކަށް އެއީ މައްސަލައެއް ނެތް. މި ނަފްސާނީ ގޮތުން ވާ އުނދަގުލެއް ކަމަށް ވިޔަސް ނުވަތަ އަނެއްހެން ހަމަ އިޙްސާސް ކުރެވޭ ކަހަލަ ޖިސްމާނީ މި ބަލިމަޑުކަމެއް ވިޔަސް އެ ހުރިހާ ކަމަކަށް ވެސް ކީރިތި ޤުރުއާނަކީ ޝިފާ ކަމަށް ވާތީވެ، އެ ކަންކަމަށް ޝިފާ ހޯދޭނެ. ދެން އެހެންނަމަވެސް ބައެއް ބޭބޭފުޅުން އެބަ ހުރޭ، މި ދެންނެވިހެން މިސާލަކަށް ކީރިތި ޤުރުއާން ކިޔަވަން ފެށީމާ، އިތުރު އުނދަގޫތަކެއް އެމީހާޔަށް ވަންޏާ އެއީ އޭގެ ސަބަބުން އެ ދެނެގަނެވެނީ ކޮންމެސް ކަހަލަ އެހެން ކަހަލަ އުނދަގޫތަކެއް އޭނައަށް ހުރިކަން. މިސާލަކަށް، ހަށިގަނޑުގެ ތެރެއަށް ޖިންނި ޝައިޠާނެއް ވަދެފަ ހުރެއްޖިއްޔާ، ޝައިޠާނުންނަށް ކީރިތި ޤުރުއާން ކިޔެވީމަ އޭގެ އަޑު ޖެހުނީމަ އުނދަގޫތަކެއް ވާނެ. އެކަހަލަ އިޙްސާސްތަކެއް ވަންޏާ އެ ކޮންމެސް ކަހަލަ ކަމެއް އުޅެނީއޭ. އެހެންނަމަވެސް، އެހާ ސާފު ސާފުކޮށް މީ މިވެނި ކަމެކޭ މީ ވެގެން އުޅެނީ މިހެންނޭ އެހެންނޭ އެހެންނެއް ނުވެ އެނގޭނެ. ދެން އޭގެ ފަހުގަ ކަމެއް އުޅޭ ކަމަށް އަދި އެގޮތުން ވިޔަސް ނުވަތަ އެމީހާގެ އުޅުމާ ވާހަކަތަކާ އެމީހާގެ ހަރަކާތްތަކުން ވެސް ކަމެއް އިޙްސާސްވާ ކަމަށް ވަނީ ނަމަ، އަޅުގަނޑުމެން ރުޖޫޢަ ވަނީ ރުޤްޔާ ޝަރުޢިއްޔާގަ ވެއްޖެއްޔާ، ކީރިތި ޤުރުއާނަށް އަދި ޞައްޙަ ދުޢާތަކުގެ އެހީގަ އެމީހާޔަށް ޝިފާ ހޯދުމަށް މަސައްކަތް ކުރެވޭނެ. އާދެ، މި އަޒީ އެއްކޮޅެއް އިތުރު ކޮށްލައްވާ ވެއްތޯ؟ އަޅުގަނޑު ކުޑަ އެއްޗެއް އިތުރު ކޮށްލާ އިނގޭތޯ. އަނެއް ސުވާލު ދިޔުމަށް ޝޭޚު އެ ވިދާޅުވި ވާހަކަ ދެން އަޅުގަނޑު މި ހަގީގަތުގަ ފަހުމީ ދަންނަވަންތޯ މީ ވަރަށް ދިގު ވާހަކަތަކެއް ދައްކަން ޖެހޭ އެއްޗެއް އިނގޭތޯ. ދެން ޝޭޚު ވިދާޅުވީ ވަރަށް ރަނގަޅު ވާހަކައެއް. އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ފުރަތަމަ މި ރުޤްޔާ ޝަރުޢިއްޔާ ބުނީމާ، ރުޤްޔާ ޝަރުޢިއްޔާ ބުނާއިރު ހިތަށް އަރަނީ އެއީ އެކަލަ ރުޤްޔާ ޤުރުއާން ކިޔަވާ އެކަލަ ބަޔަކު ގެނެސްގެން ޤުރުއާން ކިޔަވާ މިކަހަލަ ކަންތައްތަކެއް ކުރުމެއް. ހަގީގަތުގަ އެހެންނެއް ނޫން. އިނގޭތޯ؟ ރުޤްޔާއަކީ އަޅުގަނޑުމެން މި ކުރާ ދުޢާތައް ރައްކާތެރިވުމަށް އެދި ކުރާ ހުރިހާ ދުޢާތަކާ ކިޔާ ހުރިހާ އާޔަތްތައް މިސާލަކަށް ބުނަންޏާ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަމިއްލަ ފުޅަށް އިޚްލާޞް ފަލަޤް ނާސި ތިން ސޫރަ ކިޔުއްވާފަ، މި އަތަށް ފުމެލައްވާފަ ގައިގަ ފިރުމާ ކަމަށް މި އައިޝަތުގެފާނުގެ ކިބައިން ރިވާވެގެން އައިސްފަވޭ. އެހެންވީމަ މި ކޮންމެ އިންސާނަކު ވެސް ރައްކާތެރިވުމަށްޓަކާ، ޝައިޠާނީ ކަންތައްތަކުންނާ ހަސަދަވެރިންގެ ހަސަދައިން ރައްކާތެރިވުމަށްޓަކާ މިކަންތައްތައް ކުރަން އެބަޖެހޭ. ހެނދުނާ ހަވީރު ކިޔާ ދުޢާތައް ވެސް މި އޮންނަނީ އެގޮތަށް. އެހެންވީމަ ނަބީ ޙަދީޘްފުޅު ކުރައްވާފަ އޮތްތާ މި މީހަކު ސޫރަތުލް ބަޤަރާގެ ފަހު އާޔަތްތައް ކިޔަވާފިޔާ އޭނަ މި ހަވީރު ކިޔަވާފިޔާ ރޭގަނޑު ސަލާމަތްވާނެ، ހެނދުނު ކިޔަވާފިޔާ ދުވާލު ސަލާމަތްވާނެ. އޭގެ ހުރިހާ ނުރައްކާތަކުން ޝައިޠާނީ ވަސްވާސްތަކުން ހުރިހާ އެއްޗަކުން އޭނަ ރައްކާތެރިވާނެ. އެހެންވީމަ މި އަސްލު ހަގީގަތުގަ ރުޤްޔާ ކުރުމަކީ މީ. އެނގޭތޯ؟ އެއީ އަމިއްލަ ނަފްސަށްވެސް އެ ކުރެވޭ އެއްޗެއް، އަދި އެހެން މީހުންނަށް ވެސް ކޮށްދެވޭ އެއްޗެއް. ދެން ތި ވިދާޅުވާހެން އަސްލުގަ ކިހިނެއްހޭ އޭތި އޭގަ އެނގޭ ހެއްޔޭ؟ ބައެއް ފަހަރަށް މީހުން އެބަ ބުނޭ ތިހިރި ފެންނަނީ އެއްޗެއް ކާންދީފައޭ، ތިހިރި ފެންނަނީ އެއްޗެއް ބޯންދީފައޭ، ތި އުޅެނީ ހަށިގަނޑު ތެރޭގަ އަންހެން ޖިންނިއެކޭ، ތި އުޅެނީ ހަށިގަނޑު ތެރޭގަ ފިރިހެން ޖިންނިއެކޭ. މީ ހަގީގަތުގަ ވަރަށް އުނދަގޫ ކަމެއް. ދެން އަޅުގަނޑު ބައެއް ފަހަރަށް ވަރަށް ހައިރާންވެސް ވޭ. ދެންމެ ޝޭޚް ތި ވިދާޅުވިހެން އަޅުގަނޑު މީގެ ތެރޭގަ ވަރަށް ޒަމާން ވަންދެން އުޅުނިން. އަޅުގަނޑަށް ހީވަނީ އޭރުގަ އަދި ރުޤްޔާ ޝަރުޢިއްޔާ ކިޔާފަ މީހުން ނުކިޔާ އެއްވެސް އެއްޗެއް. އަޅުގަނޑު މީގެ ތެރޭގަ އުޅުނު ޒަމާނުގެ. ދެން އެހެންވީމަ، ވާގޮތަކީ އަޅުގަނޑަށް އޭގެ ވަރަށް ތަޖުރިބާތައް އެބަ ހުރޭ، ކަންތައްތަކެއް ވާ. މިހާރު ބައެއް ފަހަރަށް ބައެއް އާޔަތްތައް ކިޔެވީމަ، މީހުން މިބުނަނީ މިގޮތަށް ވަންޏާ އެއީ ބޯންދީފަ ހުރީއޭ. މިހާރު ސިހުރެއް ބޯންދީފައޭ ހެރީ. ނޫނީ ކާންދީފައޭ ހެރީ. ނޫނީ ތަނެއް ވަޅުލާ ހުރީ. ނޫނީ މިސާލަކަށް އަދި އެހެން ތަނެއް އެހެން އެއްޗެއް ކިޔާ ވަޅުލާ މިސާލަކަށް، މި ތޮލާޤު ސޫރަތުގެ ކޮންމެވެސް އާޔަތެއް ކީމަ އާއި ބޯންދީފައޭ، ބަނޑުގަ ރިއްސަންޏާ ބޯންދީފައޭ ހެރީ. އެކަހަލަ އަލާމާތްތަކެއް މީގެ ތެރޭގަސް މީހުން ހޯދާފަ ހުރޭ. އެކަމަކު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން މިއެއްޗިހިތައް މިގޮތަކަށް ކަންތައްތައް ވާރިދުވެފައެއް ނެތް. އެކަމަކު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު އެބަހުރި ވަކި ކަންތައްތަކަކަށް މިވެނި ކަންތައްތަކަކަށް މިވެނި އެހެން ކިޔަން ކިޔުއްވާފައި ބޮޑު. މިސާލަކަށް ބުނާ ކަމަށް ވަނީ އެއްކަލަ މި ސަޢުދުގެފާނުގެ ވާހަކައިގަ އިންނަ މި ދަތުރެއްގަ އަޞްޙާބު ބޭކަލުން ވަޑައިގަންނަވާނެ. އެ ހަނގުރާމަޔަކަށް ވަޑައިގަންނަވާނެ. އެއްކަލަ މި ރަށަކަށް ފައިބާފަ އެ ރަށުން މެހްމާންދާރީ އެދުނީމަ މެހްމާންދާރީ ނުދެއްވި. އަބޫ ސަޢީދު ޚުދްރީ. އަބޫ ސަޢީދު ޚުދްރީ. އަބޫ ސަޢީދު ޚުދްރީގެ އަރިހުން ރިވާވެގެން ވަނީ. ދެން އެބޭފުޅުން މަޑުކޮށްގެން ތިއްބެވި ރަށް ބޭރުގަ ތިއްބާ މި ޤައުމުގެ ރަސްގެފާނުންގެ ގައިގަ ކޮންމެސް އެއްޗެއް ކަޑިޖަހައިގެން، އެ ކަންތައްތައްކޮށް ރަނގަޅު ނުވެގެން، އެބޭފުޅުންގެ ނަށް ދެންނެވުނީ މިހާރު ފަހަރެއްގަ މި އައިސް ތިބި މީހުންނަށް ވެސް ތީގެ ކަމެއް އެނގިދާނެ. ދެން އެ ވާހަކަ އެކަމަކު ބެލުންތެރިންނަށް މި ވާހަކަ ކިޔާލަދޭން ޖެހޭ އެބަ. އެ ވާހަކައިގަ މި ވާގޮތަކީ މި މީހުންގެ ކައިރިއަށް އެމީހުން އައިމަ އަޞްޙާބު ބޭކަލުން ވިދާޅުވަނީ ތިބައިމީހުން އަހަރުންނަށް މެހުމާންދާރީ ސަދާ ކުރިއެއް ނޫނޭ، އެހެންވީމަ ކޮންމެސް އެއްޗެއް ދިނީމައޭ އަހަރުމެން ވެސް ތިކަން ކޮށްދޭނީ. ދެން އެބައިމީހުން އެއްބަސްވި އުޖޫރައެއް ދޭން. އައިސް ރިވާޔަތުގަ އިންނަނީ ބަކަރިތަކެއް ދެއްވި ވާހަކަ. ދެން ކޮންމެއަކަސް މިކަން އެއިން ބޭފުޅަކު ގޮސް އަލްޙަމްދު ކިޔުމުން އޭނަގެ އެ ބަލި ފިލައިގެން ދިޔައީ. އެހެން ދިޔައިމަ މިވީ ގޮތަކީ އެއްކަލަ ބަކަރިތައް ވެސް ލިބުނީ. ދެން މި ޙަދީޘްފުޅު މީ ޞައްޙަ ޙަދީޘެއް މީ. މި ޙަދީޘުން ވަރަށް ގިނަ ދަލީލްތައް ނެގޭ. މި ކުރީ ދުވަހު ޚުޠުބާގަކީ ރޫޙާނީ ބަލިތަކަށް ޝިފާއެކޭ. ދެން އަޅުގަނޑަށް ކުޑަކޮށް އަޅާގެން މި ޙަދީޘް ޚުޠުބާގަ ގެނައުނީ ކުޑަކޮށް އޮޅުމެއް ކަންނޭނގެ. އެހެން މީގަ މި އޮންނަނީ މާއްދީ ބަލިތަކަށް ޝިފާއެއް ޤުރުއާން. އެހެންވީމަ މީ އަސްލު ޤުރުއާނަކީ ވަރަށް ބޮޑު، ހަމަ، وننزل من القرآن ما هو شفاء ورحمة. ޤުރުއާނަކީ ޝިފާއެއް. އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ، ޤުރުއާން ބަލިތަކަށް ޤުރުއާނަށްވުރެން ބޮޑު ޝިފާއެއް ނެތޭ. އެއްވެސް ބައްޔަކަށް، މާއްދީ ބަލިކަމުގައި ވެސް، ރޫޙާނީ ބަލިކަމުގައި ވެސް. އެއީ، ރޫޙާނީ ބަލިތަކަށް ކަމަށް ވަނީ އަޅުގަނޑުމެންނަށް އެ ފެންނަނީ ދަލީލްތައް ލިބެފަ، ألا بذكر الله تطمئن القلوب. އެހެން ނޫންތޯ؟ ހިތްހަމަނުޖެހުނީމަ ޤުރުއާން ކިޔެވީމަ ހިތްހަމަޖެހުން އެބަ ލިބޭ. ދެން ހަމަ އެގޮތަށް މިއޮތް ފެންނަނީ މާއްދީ ބަލިތަކަށް އެކަން އެއްޗެއް ކަށިޖެހި. ހަމަ އެގޮތަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދަށް ހުންނަވަނިކޮށް މިއޮތް އެއްޗެއް ކަށިޖަހާނެ. އެހެން ނޫންތޯ؟ ކަށިޖެހީމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާނެ މި ނަގުލަންދާށި މި ދޫކުރާ އެއްޗެއް ނަމާދަށް ހުރި މީހާ ދުލެއް ނުކުރޭ. ދެން ޙަދީޘްފުޅު ކުރައްވާނެ ލޮނު ގެންނާށޭ. ދެން ގެނެސް އެ ފެނާ އެއްކޮށްފަ މި އެތަނުގަ އަޅުވާފަ މުޢައްވިޛަތައިނި، قل هو الله أحد، قل أعوذ برب الفلق ވިދާޅުވި. މި ހުންނަނީ މާއްދީ ބަލިތަކަށް ވެސް ޝިފާއެއްގެ ގޮތުގަ މި ޤުރުއާން މި ވެގެން މިދަނީ. އެހެންވީމަ، ތި ކުރާ ސުވާލަކީ އަސްލު ޙަޤީޤަތުގަ އެހެން އެނގޭނެހޭ؟ އަޅުގަނޑު ހައިރާންވަނީ، ބައެއް މިހާރު ރުޤްޔާ ކުރާ މީހުންނޭ ކިޔައިގެން އުޅޭ މީހުން އެބަ ބުނޭ، ތީނަ ގާގަ، މި ބޭފުޅާ ގާގަ ހުރި އަންހެން ޖިންނިއެކޭ، އަޅެ ފިރިހެން ޖިންނިއެކޭ. އެ ކިހިނެއް އެނގެނީ؟ ދެން މިސާލަކަށް އެ ޖިންނި ބުނިއްޔޯ، ބުނި ކަމަށް ވަނީ މިސާލަކަށް މަ މީ އަންހެން ޖިންނިއެކޭ. ދެން ގަބޫލު ކުރޭނެތޯ ވާހަކަ؟ އޭގަ ވާގޮތަކީ އެ ބަލިމީހާގެ އަނގައިން އަޑު އިވޭނީ. އަންހެނެއްކަމެއް ފިރިހެނެއްކަމެއް ނޭނގޭނު. އަންހެން މީހާގެ އަނގައިން އަންހެން އަޑެއް ނިކުންނަމުން ނަމަތާ އަންހެނެކޭ ވެސް ބުނެވޭނެ. އެހެންވީމަ، މި ޢިލްމުވެރިން ވިދާޅުވަނީ ޖިންނި އެއްޗިއްސަކީ ވަރަށް ދޮގު ހަދާ އެއްޗެއް. އަޅުގަނޑު ދެންމެ މި ތަނަށް އައުމުގެ ކުރިން ކުޑަކޮށް ޝޭޚް ޢުޘައިމީނުގެ މި ޖިންނިއާ ބެހޭ ގޮތުން ދައްކަވާފައި ވާހަކަފުޅުތަކެއް އަޅުގަނޑު އަޑު އަހާލި. ވިދާޅުވަނީ ކިހިނެއްހޭ އެނގެނީ އެ މުސްލިމެއްކަން؟ އަނެއްކާ ޖިންނި އެއްޗިއްސަކީ ނުލާހިކު ދޮގު ހަދާ އެއްޗެކޭ، ކިހިނެއްހޭ ތެދު ކުރެވެނީ؟ އެހެންމަ މި އެކަހަލަ ވާހަކަތައް ކިޔާ ހަގީގަތުގަ އަޅުގަނޑު މި ވާހަކަ މިހެން ދައްކާއިރުގަ އަޅުގަނޑު ހަމަ ހިތްމައްޗަށް މި އަންނަނީ އިއްޔެ ދުވަހު ރާއްޖޭގަ ހިނގާދިޔަ ހާދިސާއެއްގެ ހަމަ އެ ހަނދާންތައް އިނގޭތޯ. އަސްލު ރުޤްޔާ ކުރާ މީހަކަށް އެ ޖިންނި ރަނގަޅު ކުރާށޭ ކިޔާފަ އޭނަގެ އެއަށް އަނިޔާ ދޭކަށެއް ނުޖެހޭ އިނގޭތޯ. އޭނަ ކަންތައްތަކެއް ކުރާ، އެގޮތަކަށް ކުރާކަށެއް ނުޖެހޭ. ފުރަތަމަ ކަމަކީ ދެން މި މައުޟޫގެ ކުރީ ބައިގަ އަޅުގަނޑަށް ހީވަނީ މީގެ ވާހަކަތައް އަޅުގަނޑު މާ ދިގުވެސް ސުވާލު. އަޅުގަނޑު ހިތުން އަޒީބެއާ ކަންނޭނގެ ސުވާލު ކޮށްލަން ޖެހޭނެ. ރުޤްޔާ ކުރާ މީހާގެ ކިބާގަ ހުންނަން ޖެހޭތޯ ވަކި ސިފަތަކެއް ޝަރުޠުތަކެއް ބަލަން ޖެހޭ ކަމުގެ ފުރަތަމަ ކަމަކީ، ޢިލްމުވެރިން ވަރަށް ބޮޑަށް އެ ވާހަކަތައް ދައްކާ އެބަ އިނގޭތޯ. އެންމެ ފުރަތަމަ ކަމަކީ މި މީހަކީ ތަޤްވާވެރިޔަކަށް ވާންޖެހޭ. ތަޤްވާވެރިންގެ ޢަމަލްތައް، إنما يتقبل الله من المتقين. ތަޤްވާވެރިންގެ ޢަމަލްތައް ﷲ ޤަބޫލު. މި ކުރެވެނީ ދުޢާތަކެއް. މި ދުޢާ ކުރާކަށް ކޮންމެ މީހަކު ކަމަކު ނުދާނެ. މިސާލަކަށް އޭނަޔަކީ ޙަރާން އެއްޗެހި ކާ މީހެއް، ޙަރާން ކަންތައް ކުރާ މީހެއް، މި ޙަރާމްގެ ތެރޭގަ ދިރިއުޅޭ މީހެއް، ނުބައި ފާޙިޝް ޢަމަލްތަކުގެ ތެރޭގަ އޭނަ ދިރިއުޅޭ، މާދަމާ މި އަންނަނީ ރުޤްޔާ ކުރަންށޭ ކިޔާފަ މީހެއްގެ ކައިރީ. ކަމަކު ނުދާނެ. އިނގޭތޯ؟ އެންމެ ފުރަތަމަ ކަމަކީ މީ. އޭނައަކީ ތަޤްވާވެރިޔަކަށް ވުން. އޭނައަކީ ޞާލިޙު ޢަމަލްތައް ކުރާ މީހަކަށް ވުން. އޭނައަކީ މި އޭނަ ހެޔޮ ޢަމަލުގެ މަތީގަ ދެމިހުންނަ މީހަކަށް ވުން. އޭނައަކީ ތުހުމަތުތައް ނުކުރެވޭ މީހެއް ކަމުގަ ވުން. މި ނުބައި ތުހުމަތުތައް ކުރެވޭ މީހުންނަށް އޭގެ ތެރެ ކަމަކު ނުދާނެ. ހަމަ އެގޮތަށް އޭނައަކީ ﷲ އަށް ތަވައްކަލް ކުރާ މީހެއް ކަމުގަ ވުން. މި، ومن يتق الله يجعل له مخرجا ومن يتوكل على الله فهو حسبه. ﷲ އަށް ތަޤްވާވެރިވާ މީހާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުގަންނަ މީހާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މީހުންނަށް އިޖާބަ ދެއްވާނެ. އެ ނުބައި ކަންތައްތައް ކުރާ މީހުންނަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޖާބަ ނުދެއްވާނެ. އެހެންވީމަ މި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، މުއުމިނުތަކުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވިއޭ ރަސޫލު ބޭކަލުންނަށް އެންގެވި ވާހަކަތައް. يا أيها الرسل كلوا من الطيبات. يا أيها الذين آمنوا كلوا من طيبات ما رزقناكم. މި ދެ ވާހަކަ ވެސް މި ހެޔޮ، މި ޙަލާލު ތަކެތި ކާށޭ. އެހެންވީމަ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، ދެން އެމީހަކު ޙަރާން ތަކެތި ކާފަ، ޙަރާމްގެ ތެރޭގަ އުޅެފަ، އޭނަ ދަތުރުކޮށް ކަމެއް ޖެހިގެން އޭނަ ދުޢާ ދަންނަވަން ފެށީމަ، ކިހިނެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހެއްގެ ދުޢާ ޤަބޫލު ކުރައްވާނީ؟ އޭނަ ކަނީ ޙަރާން އެއްޗިއްސެއް، ބޮނީ ޙަރާން އެއްޗިއްސެއް، ލަނީ ޙަރާން އެއްޗިއްސެއް، ގައިގަ ޖަހާފަ ހުރި މަސް މި ޙަރާން އެއްޗެއް. އެހެންވީމަ، މި ފުރަތަމަ ކަމަކީ އޭނައަކީ ތަޤްވާވެރިޔަކަށް ވާންޖެހޭ. އޭނައަކީ މާތް މީހަކަށް ވާންޖެހޭ. އެހެންނޫނީ ހަގީގަތުގަ ޖިންނި ވެސް ބުނަން ބުނާނެ އިނގޭތޯ. ކަލޭ ތީ ނަމާދެއް ވެސް ކުރާ މީހެއް ނޫނޭ. އެހެންތޯ؟ އެހެން ބުނެފަ. ކަލޭ ތީ ނަމާދެއް ކުރާ މީހެއް ނޫނޭ، މަ ބިރުގަންނަންވީ ކީއްކުރަން؟ އޭގެ ކުޑަކުޑަ ވާހަކަ ކިޔާދޭ އަޅުގަނޑު ކޮންކަން އިމާމެއްކަމެއް ހަނދާނެއް ނެތް އިނގޭތޯ. ހަނދާންވަނީ އިމާމު މާލިކް، އިމާމު އަބޫ ޙަނީފާ، އެއީ އަބޫ ޔޫސުފް، އޭނަގެ ދަރިވަރު ހަނދާންވަނީ އިނގޭތޯ. މުޙައްމަދު އަބޫ ޔޫސުފް. ކޮންމެއަކަސް ކޮންމެސް އިމާމެއް. އެ ބޭފުޅެއްގެ ކައިރިއަށް މީހަކު އަންނަނީ އައިސް ބުނަނީ، އަޅުގަނޑު ދަރިފުޅުގެ ގަޔަށް ޖިންނި އަޅައިގެންފިޔޭ. ދެން އެ އިމާމު މި ފައިވާންޕުޅު ދެއްވާ ވިދާޅުވަނީ، އެ ޖިންނި ކައިރީގަ ބުނާނެ ފައިވާނުން ޖަހާނީހޭ، ނޫނީ ނިކުންނާނީހޭ. އިނގޭތޯ؟ އެހެން ބުނި، ޖިންނި ބުނި ތިމަންނަ ނިކުންނާނީ. ދެން އެ ދިޔައީ ޖިންނި ނިކުމެގެން. އިނގޭތޯ؟ މި ހަގީގަތުގަ މި ތަޤްވާވެރިންގެ ވާހަކަ އަޅުގަނޑު މި ހަމަ އެއާ އެއްކޮށް ހަމަ އަޅުގަނޑުގެ ވާހަކައެއް ކިޔާލަދޭން. މި ދެން އެއަށްފަހު މި ވާގޮތަކީ އިމާމް ދުނިޔެ ދޫކުރައްވާ ވަޑައިގަންނަވަނީ، އޭގެ ފަހުން އަނެއްކާ އެއްކަލަ ޖިންނި އަންނަނީ. އައިސް މި އެއްކަލަ މީހާ މި އަންނަނީ ދަރިވަރުގެ ކައިރިއަށް މި ފަހަރު. އިނގޭތޯ؟ އެ ދަރިވަރުގެ ކައިރި، ހަނދާންވަނީ އަބޫ ޔޫސުފް. ނޫނީ މުޙައްމަދު. އެހެން ވެއްޖެ އަބޫ ޔޫސުފް ވާނެ. މި ވަޑައިގަންނަވަނީ ދެންނަވަނީ އަޅުގަނޑު ދަރިފުޅު ގަޔަށް ޖިންނި އަޅާފި. އެއްކަލަ އިމާމުގެ ކަންތައް ކުރެއްވި ގޮތަށް މި ދަރިވަރު ވެސް މި ހެއްދެވި ގޮތަށް ފައިވާން ދީ ވިދާޅުވާށޭ، ނިކުންނާނީހޭ ނޫނީ ފައިވާނުން ޖަހާނީހޭ. ގޮސް އެ ވާހަކަ އެ ޖިންނި ކައިރީގަ ބުނި، ޖިންނި ބުނި ނުނިކުންނާނަމޭ. ބުނި ކީއްވެ ކަލޭ ކުރިން ނިކުމެގެން ދިޔައީ؟ ބުނި އެހާ ތަޤްވާވެރިއެއް ނޫނޭ އެއީ. ކުރީ އިމާމް މީހާ ތަޤްވާވެރިއެއް ނޫނޭ. އަޅުގަނޑު ދަންނަވާފާނަން ހަމަ ވާހަކަ. އަޅުގަނޑު ޕާކިސްތާނުގަ ކިޔަވަން ހުރިއިރު، އަޅުގަނޑުމެންގެ ކުއްޖެއް ކައިރީ ޖިންނި އަންނަނީ. އިނގޭތޯ؟ ދިވެހި ކުއްޖެއް ކައިރީ ޖިންނި އަންނަނީ. ދެން ހަމަ ނުހިފޭއްޓޭ. ދެން މި ވާގޮތީ އަޅުގަނޑުމެންނަށް ޤުރުއާން ހިތްދަސްކޮށްދޭން އުޅުނު ޤާރީ ސާހިބު، ޙާފިޒް ސާހިބު. ޙާފިޒް ސާހިބު މީ އެކަމުގަ ވަރަށް މާހިރެއް. އިނގޭތޯ؟ ތަޤްވާވެރިއެއް. ދެން އަޅުގަނޑުމެންނަށް އެނގިފާ މިއޮތީ މި ޝޭހުގެ ވާހަކަ ނުވަތަ ޙާފިޒް ސާހިބުގެ ވާހަކަ ބުނެފި ކަމަށް ވަނީ ޖިންނި ދާނެ. އަޅުގަނޑުމެން ބުނި ޙާފިޒް ސާހިބު އެބައާދޭ. ބުނި ނާދޭ. ނާދޭ. ދެން އިރުކޮޅަކު ޙާފިޒް ސާހިބު ގެއިން ނިކުމެގެން އެބައާދޭ. އެ ޖިންނި ދިޔައީ. ދެން އެ އުސްތާޒު ކައިރީގަ އަޅުގަނޑު ދެންނެވި އުސްތާޒު، އުސްތާޒު މިކަމުގަ ކިހިނެއް ހެއްޔޭ؟ ތި ކަންތައްތައް ކުރައްވަނީ އަޅުގަނޑަށް ދަސްކޮށްދެއްވާށޭ. ވިދާޅުވީ މިނޫން ހުރިހާ އެއްޗެއް ވެސް ދަސްކޮށްދޭނަމޭ. އިނގޭތަ؟ އަޅުގަނޑަށް ދަސް ނުކޮށްދިން އޭރު. ދެން އަޅުގަނޑު ވަރަށް ޝައުގުވެރިކަން ހުރޭ. ކޮންމެއަކަސް މި ދަންނަވަން މިއުޅޭ އެއްޗަކީ އެއީ ތަޤްވާވެރިކަމުގެ މައްޗަށް ބިނާވެގެންވާ އެއްޗެކޭ. އެހެންވީމަ ކޮންމެ ކޮންމެ މީހަކު ގޮސް ރުޤްޔާ ކުރަން އެހެން ވީމަ މިވާ ގޮތަކީ މިހާރު މިވާ ކަންތައްތައް މިވަނީ. މިހާރު މި ރުޤްޔާ ކުރުން ކުރީ ދުވަހު އަޅުގަނޑު ދަންނަވާފަ ރުޤްޔާ ކުރުން ހުއްޓާލާފީމޭ އަޅުގަނޑު. ހުއްޓާލީމަ ދެން މިވާ ގޮތަކީ އަދި މާ އުނދަގޫ ބޮޑު އިނގޭތޯ. އެ ހުއްޓާލީމަ މީހުންނަށް އެނގުނީ އަޅުގަނޑު މި ރުޤްޔާ ކުރާ މީހެއްކަން. އެހެންވީމަ އެ މި ފޯނު ކުރަނީ. ފޯނު ކޮށްފަ މި ބުނަނީ އަޒީބޭ މިކަން އަޅުގަނޑު ހުއްޓާލާފީމޭ މިހާރު. އެ ކީއްވެގެން؟ އަސްލު ހަގީގަތުގަ މި ކުރަން ނުވާ ގޮތަށް ބަޔަކު މިކަންތައްތައް ކުރަމުން އެދަނީ. އެ ދަނީ އެގޮތަށް ކުރަނީ ޖާހިލު. އެ އެއްޗެއް ނޭނގޭ މީހުން. އިނގޭތޯ؟ އެހެންވީމަ މިކަމުގެ ތެރޭގަ ތި ސުވާލުގެ ޖަވާބުގަ ދަންނަވާލަން އޮތް އެއްޗެއް. އަދި ކުރީ ޒަމާނުގަ އަޅުގަނޑުމެން ރާއްޖޭގެ މި ކިޔަނީ މިކަހަލަ ހުރިހާ ކަމެއް އެއްކޮށްލާ ފަންޑިތައެއް ދެއްތޯ؟ ދެން އޭގެ ތެރޭގަ އަޒީބެ ދެންމެ ތި ވިދާޅުވި ގޮތަށް ބޭސް ފަންޑިތަ ކިޔާ އެއްޗެއް ހުރޭ، ބޭހާ ދޭތި އެއްކޮށްގެން. އޭގެ ތެރެއިން އެއްކަމެއް އަޅުގަނޑު ހަނދާން ހުރޭ މި ރޭ ކަނުވާ ނޫނީ ލޯ ކަނުވާ ރޭގަނޑަށް އަނދިރިވާ މީހުންނަށް މަހުގެ މި ރޯ މޭ އިނގޭތޯ ކާންދޭނެ، ކާންދޭއިރު ބައެއް ފަހަރަށް ގަނދުކޯޅި ފަތާ އެއްކޮށްފަ ދެން ކޮންމެސް އެއްޗެއް ލީފަ މި ދެނީ. މި ހަގީގަތުގަ އޭގަ ވިޓަމިން އޭ ހުންނާތީއާ އެކީގަ ޝިފާ ލިބުމުގެ ބައިތައް އޭގެ އެބައޮތް ބޭސްވެރިކަން. އެގޮތަށް މި ފަންޑިތައިގަ ހުރޭތޯ ހުއްދަ ފަންޑިތަޔާ ހުއްދަ ނޫން ފަންޑިތަޔާ؟ އަލީ ސާހިބް، އަޅުގަނޑުމެން ރާއްޖޭގެ ވަރަށް ބޮޑަށް މި އެއްޗެއްގެ ވާހަކަ އެބަ އާދޭ. މި ފަންޑިތާގެ ގޮތުގަ އަނެއްހެން ރާއްޖޭގަ ދެން މި ހުރިހާ ކަމަކަށްވެސް މި ކިޔަނީ ފަންޑިތަ ދެއްތޯ؟ މިސާލަކަށް އޭގެ ތެރޭގަ ހަމަ މި ސިހުރު ވަރަށް ބޮޑަށް ހަމަ އެޔަށް ފަންޑިތަ މި ކިޔާ އުޅެނީ. ދެން ވަރަށް ފަހަކަށް އައިސް ކަންނޭނގެ މި ޝަރުއީ ވާހަކައެއް ޤުރުއާން ބޭނުންކޮށްގެން، ދުޢާ ބޭނުންކޮށްގެން ފަރުވާ ކުރުމުގެ ކަންތައްތަކެއް މާ ބޮޑަށް އާއްމުވެގެން މި އައީވެސް. ދެން ކޮންމެއަކަސް މިގޮތަށް އެއްކަލަ ބުނާހެން އާއްމުންގެ ތެރޭގަ މި ކިޔަވައިގެން ފުމެ ކަންކަން ކުރުން ވެސް އަދި ތަށި ލިޔެފަ ބޯން ދިނުން ކަމަށް ވިޔަސް އަދި ތަވީދެއް އެޅި ކަމުގަ ވިޔަސް އިނގޭތޯ އެއްވެސް ޒާތެއްގެ މިކަހަލަ ފަރުވާއެއް ކުރަންޏާ އެޔަށް މި ކިޔަނީ މި ފަންޑިތޭ މި ކިޔަނީ އާއްމުކޮށް. މީހަކު ފަންޑިތަ ހަދަނިއްޔޭ. އެހެންވީމަ މި ތަފްސީލަކަށް ބަލާލާ އިރުގަ މީގެ އެބަހުރި މި އަނެއް ވަކިކޮށްލެވެން ނުވަތަ އަޅުގަނޑުމެން ބައިބަޔަށް ވަކިކޮށްލެވެން ހުރި ކަންކަން. މިސާލަކަށް މި ސިހުރުގެ ގޮތުގަ ބެލެވޭ ކަންކަން. މިސާލަކަށް އަކަ ކުރެހުމާ ނުވަތަ ބައެއް ކަހަލަ ޝަރީއަތާ ޚިލާފު އެއްޗިހިތައް ލިޔުމާ، ކުރެހުންތައް ކުރެހުމާ، މީހުންނަށް ގެއްލުންދޭ ޒާތުގެ ކަންކަމާ މިހެން ގޮސް އަދި ގެއްލުން ނޫނަސް އިނގޭތޯ މިސާލަކަށް ދެމަފިރިންގެ ދެމެދުގަ ލޯބި އިތުރު ކުރުމަށް ކުރާ ކަންކަމާ، މިހެން ގޮސް ތަވީދު ފާޑު ފާޑުގެ އެއްޗެހި އެލުވުމާ، އެޅުމާ، ބަނޑުގަ ބަޑި އެއްޗެހި އެލުވައިގެން މިސާލަކަށް ލިޔެގެން ހިފައިގެން އުޅުމާ، މިހެން ގޮސް ތަފާތު އެކި އެކި ކަންކަން އެބަ ހުރޭ. އިނގޭތޯ؟ އެހެމަ ސިހުރުގެ ކެޓަގަރީއަށް ފެތޭ ކަހަލަ ވަރަށް ގިނަ ވައްތަރުތައް އެބަ ހުރޭ. އެއީ ހަމަ ކަނޑައެޅިގެން ޙަރާމް ކަންތައްތައް. ދެން އޭގެ ތަފްސީލްތައް އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ ފަހަރަށް މި ޚުތުބާތަކުގައި މި މައުލޫމާތުތައް އެބަލިބޭ. ދެން އޭގެ އިތުރަށް މިހާރު މި އަޅުގަނޑުމެންގެ ތެރެއަށް ތައާރަފްވެގެން މިއުޅޭ މި ރުގުޔާއަކީ އެއީ ޝަރުއީ ހަމަތަކަށް ބަލާއިރުގަ ވަކި ޝަރުތަކެއް ހަމަވާ ގޮތަށް ކުރެވެންޏާ އެއީ ހުއްދަ ކަމެއް. އެހެމަ އެއަށް ފަހަރެއްގަ މީހަކު ކިޔާފާނެ ހުއްދަ ފަންޑިތައެއް. އިނގޭތޯ؟ މި ޢިލްމުވެރިން ވިދާޅުވަނީ ތިން ޝަރުތެއް ހަމަވާ ކަމަށް ވަނީ ނަމަ، މި ޝަރުއީ ގޮތުން ރުގުޔާއަކީ ހުއްދަ އެއްޗެކޭ. އެއް ޝަރުތަކީ ރުޤުޔާއަކީ މި ޢަރަބި ބަހުން ނުވަތަ ސާފުކޮށް އެނގޭ ބަހަކުން ކުރެވޭ ކަމަކަށް ވާން ޖެހޭނެ. އިނގޭތޯ؟ ދެން އަނެއް ޝަރުތަކީ ކީރިތި ޤުރުއާނުން ނުވަތަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި އަރިހުން ވާރިދުވެގެންވާ ދުޢާތަކުން ނުވަތަ އެނޫންވެސް ޞައްޙަ ދީނީ އެއްވެސް ކަމަކާ ޚިލާފު ނުވާ ފުށޫ ނާރާ ދުޢާތަކަކުން ކުރެވޭ ކަމަކަށް ވާންޖެހޭ. ތިންވަނަ ޝަރުތެއްގެ ގޮތުގަ ޢިލްމުވެރިން ވިދާޅުވޭ، ރުޤްޔާ ކުރާ މީހާވެސް އަދި ރުޤްޔާ ކުރެވޭ މީހާވެސް އިޢުތިޤާދު ކުރަން ޖެހޭނެޔޭ، އެ ޝިފާ ލިބިގެން ދަނީ ރުޤްޔާ ކުރާ މީހާގެ މޮޅުކަމަކުން ނޫނޭ. އެއީ ޤުރުއާނުގެ ބަރަކާތުން ނުވަތަ އެ ދުޢާތަކުގެ ބަރަކާތުން ﷲ ގެ އިޒުނަފުޅާ އެއްކޮށް ލިބޭ ކަމެއްކަން. އެހެމަ އެ ތިން ޝަރުތު ފުރިހަމަ ވެއްޖިއްޔާ އެއީ ރުޤްޔާއަކަށް ވާނީ. އެހެމަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއްގެ ސާދެ މި އިމާމް މުސްލިމް ރިވާ ކުރައްވާފައިވާ ރިވާޔަތެއް އެއީ، لا بأس بالرقى ما لم تكن شركا. އެހެމަ ޝިރުކަކަށް ނުވަންޏާ ނުވާ ކަންކަމުގަ އެ މިދެންނެވި ޝަރުތަކާ އެކުގަ ރުޤްޔާ ކުރެވެންޏާ އެއީ ރަނގަޅު ރުޤްޔާ. އެހެމަ މި އެގޮތަށް އެކަން ކުރެވެންޏާ އެއަށް ދެން ޝަރުޢީ ރުޤުޔާއޭ ކީ ކަމުގަ ވިޔަސް ނުވަތަ ހުއްދަ ފަންޑިތައެކޭ ކީ ކަމުގަ ވިޔަސް ހަމަގައިމުވެސް ސިހުރެކޭ އެއަކަށް ނުއެއް ކިޔާނެ. އެއީ ޝަރުޢީ ގޮތުން ހުއްދަ އެއްޗެއް. ދެންމެކު ޝަރީފް ފާހަގަކުރެއްވިހެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރެއްވި ކަމެއް، އަޞްޙާބޭކަލުން ކުރެއްވި ކަމެއް، މި އުއްމަތުގެ ހަމަ ބޭފުޅުން އަމިއްލަ މީގަ ބާރުއަޅަންވީ އަސްލުގަ އެއްކަލަ މި އަންނަ މި ޝަރުޠުތަކުގެ ތެރޭގަ މި އަންނަނީތޯ، މި ﷲގެ ޙަޟްރަތުންކަން ޝިފާ ލިބެނީ އެކަން ވަރުގަދަ ކުރުމަށްޓަކާ އަސްލުގަ ރުޤުޔާގަ ހަމަ ބޮޑަށް ބާރުއަޅަންވީ ވެސް އަމިއްލައަށް އެކަން ކުރެވޭތޯ ބެލުން. އިނގޭތޯ މިސާލަކަށް ޤުރުއާން ކިޔަވައިގެން އަތަށް ފުމެގެން ނުވަތަ ފެނަށް ކިޔަވައިގެން ބޮއެގެން ކަމަށް ވެސް އެމީހާ އަމިއްލައަށް އެ ޝިފާ ލިބިގަންނަން ﷲ ޙަޟްރަތުގަ ދުޢާ ކުރުމާ ދެންނެވުމާ އެކަންކަން ކުރިއަށް ގެންދިއުން. ދެން މި އެކަން ކުރެވޭ ކަހަލަ ޙާލަތެއް ނެތިއްޔާ، ދެން އޭގެ ފަހުގަ އެހެން މީހެއްގެ އެހީތެރިކަމެއް ދެންމެކު ވިދާޅުވި ކަހަލަ ތަޤްވާވެރި، ހެޔޮ، ޞާލިޙު، ރަނގަޅު މީހަކު އިޚްތިޔާރު ކުރުން. އަނެއްކާ މިހާރު އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ މި ކަންކަން ދިމާވެގެން މިއުޅެނީ ވަރަށް މިސާލަކަށް މި އެއްދުވަހުގެ ނުވަތަ ހާފް ޑޭގެ ވޯކްޝޮޕެއް ހިންގާލަފާނެ މި ރުޤްޔާ ޝަރުޢިއްޔާގެ ވޯކްޝޮޕް. އިނގޭތަ؟ އެހެންވީމަ ރުޤްޔާ ޝަރުޢިއްޔާގެ ވޯކްޝޮޕް ނިންމާލީމަ އޭނާ އެހެރީ ރާޤީއަކަށް ވެފަ. ދެން އެ ހިސާބުން ރުޤްޔާ ކުރަން ފަށަންވީ ކަންތައްތަކުގެ ތެރެއިން އަނެއްކާ މި ވަންނަނީ މީހުންގެ ދިރިއުޅުމުގެ ވަރަށް އަޑިއަށް. އިނގޭތޯ؟ މީހުންގެ ދިރިއުޅުމާ މީހުންނަށް ވަރަށް ގިނަ. އެހެންވީމަ މި ކަންކަމުގެ ތެރެއަށް އަސްލު ހަގީގަތުގަ ވަންނަ އިރުގަ ޢިލްމު ހުންނަން ޖެހޭ، ތަޤްވާވެރިކަން ހުންނަން ޖެހޭ. އަދި އެމީހަކީ މި އެއްކަލަ ވިސްނުންތެރި، ޙިކުމަތްތެރި މީހަކަށް ވާންޖެހޭ. އަޅުގަނޑު ހަމަ އަޅުގަނޑަށް ލިބުނު މަޢުލޫމާތެއްގަ ހަމަ މި ރުޤްޔާގަ މިސާލަކަށް ރާޤީ ދައްކާ ވާހަކައަކީ އެއްކަލަ ޖިންނީގެ މައްޗަށް ނުވަތަ އެ ބަލިމީހާގެ ދައްކާ ވާހަކައިގެ މައްޗަށް ނިންމާލާފި ކަމަށް ވަނީނަމަ އެބަހުއްޓޭ ޢާއިލާތަކުގަ މައްސަލަ ޖެހިފަ. އިނގޭތޯ ދަރިންނާ މައިންބަފައިންނާ މައްސަލަ ޖެހިފަ. އެ މި ރުޤްޔާ ކުރާ މީހާ އައްސަ މި ބުނަނީ، މި އޭނާ އެބަ ބުނޭ މިވެނި މީހެކޭ މި ތި ކަން ކޮށްގެން އުޅެނީ. އެއީ އެ ޖިންނި ބުނާ އެއްޗެއްގެ މައްޗަށް އެހެން ނުނިންމޭނެ. އިނގޭތޯ؟ އެއީ އެ އެއްޗެއްސަކީ މިސާލަކަށް ފުރަތަމަ ކަމަކީ އެ މީހެއްގެ ހަށިގަނޑުގެ ތެރެއަށް ވަދެ ނުވަތަ އެ އުނދަގޫތަކެއް ކޮށް އެކަންކަން ކުރި ހިސާބުން އޭނާގެ ޢަދާލަތު ގެއްލުނީ އަސްލު. ޢަދުލުވެރިކަން އެ ޖިންނިއެއްގެ ގެއްލުނީ އަސްލު. ފާސިޤު ނުބައި ބޮޑު ސިންގާ ފާފަޔަކަށް އޭނާ އަރާގަތީ ނުބައި ޢަމަލެއް ކުރި. އެބަ އެސޮރު ދެން މި ތިމަންނާ މިހާރު މި އިސްލާމް ވިއްޔޭ، ތިމަންނާ މިހާރު މި ޞާލިޙު މީހެކޭ، ތިމަންނާ މިހިރީ ރަނގަޅުވެގެންނޭ ބުނާއިރަށް އޭނަ ދައްކާ ހުރިހާ ވާހަކައެއް ގަބޫލު ކޮށްގެން ގޮސް، މިސާލަކަށް އޭނަ ބުނެފާނެ މިވެނި މީހެކޭ. ބުނާއިރަށް އެމީހާ ވެދާނެ އެ ބަލި މީހާޔާ ނުވަތަ އެ ކަންކަން ދިމާވެ ގުޅޭ މީހުންނާ ޢާއިލީ ގޮތުން ގާތް މީހެއް. އެ ވެދާނެ ރަޙުމަތްތެރިޔަކަށް. އެ ވެދާނެ އިނގޭތޯ މި ރަޙިމުގެ ގޮތުން ވަރަށް ގާތް މީހަކަށް. އެހެންވީމަ އޭގެ މައްޗަށް ކަންކަން ނިންމާލާ އިރުގަ އެހިސާބުން މުޅި ޢާއިލާތައް ރޫޅި ފިތުނަ ފަސާދަ އެތައް ބައިވަރު ކަންތައްތަކެއް ވާނެ. އެހެންވީމަ މި ކަންކަމުގަ މި ޝަރުޢީ ޢިލްމުވެސް ވަރަށް މުހިއްމުވާނެ، ތަޖުރިބާއަކީ ވެސް ވަރަށް މުހިއްމުވާނެ. އަނެއްކާ މިހާރު މި ޒަމާނުގަ މިވަރުގެ ބޮޑެތި ކަންކަމުގެ ތެރެއަށް ވަންނައިރު މީހާގެ ހަރުދަނާކަމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. ކޮންމެ ކޮންމެ މީހަކު އެއީކީ މި ރުޤްޔާގެ މި ކަންކަމުގެ ތެރެއަށް ވަދެގެން މީހުންގެ މި ވަރަށް ބައިވަރު މީހުންގެ ސިއްރުތަކާ ވަރަށް މީހުންގެ އެތެރޭގެ ދިރިއުޅުމާ އެތައް ބައިވަރު ކަންތައްތަކެއް މީހަށް އެނގެނީ. އެ ކަންކަމުގެ ތެރެއަށް މީހަކު ވަންނަ އިރުގަ ވެސް އެ ކަންކަން ހިފެހެއްޓޭ، ސިއްރު ހިފެހެއްޓޭ، ކަންކަން މީހުންނާ މެދުގަ ހެޔޮކޮށް ހީކުރެވޭ ކަހަލަ މީހުން ނޫނިއްޔާ މިކަހަލަ ކަންކަމަށް ކައިރިވެގެން ވެސް ނުވާނެ. އަދި މީހުން އެކަހަލަ މީހަކު ނޫނިއްޔާ މިދެންނެވިހެން އެހެން ގޮތެއް ނެތިގެން މީހެއްގެ އެހީތެރިކަން އެ ކަންކަމުގަ ހޯދާ އިރު ވެސް އެކަހަލަ ހުރިހާ ގޮތަކަށް ބަލާގެން އެކަންކަން ކުރަންވާނެ. ދެންމެ ޢަލީ ޒާހިރު ދެއްކެވި ވާހަކައެއް ވެސް ބަލާފަ، މި އަޅުގަނޑުވެސް ބައެއް ފަހަރު އެކަހަލަ ކަންކަމުގަ ބައެއް ރަށްރަށަށް ގޮސް އުޅެން. އެއްފަހަރު ދިޔަ ރަށެއްގަ ވާގޮތަކީ ތިން ރަށަކަށް ދިޔަ. ދިޔައިރު ޢަލީ ޒާހިރު ވިދާޅުވިހެން މިވެނި މީހެކޭ ސިހުރު ހެދީ، މިވެނި މީހެކޭ ސިހުރު ހެދީ. އަޅުގަނޑު ދިޔައިރު އޮތީ ގާތްގަނޑަކަށް ދެން ކޯޓަށް މައްސަލަ ހުށަހަޅަން ނިންމާ ފޯމް ވެސް ފުރާފަ. ދެން އަޅުގަނޑު އެމީހުން ކުރެން އެހީ ތި ޖިންނި ހާޒިރު ކުރެވިދާނެ ކޯޓަށް ހެކިބަސް ދޭން. ބުނީ ތިކަމެއް ނުކުރެވޭނެ ދޯ. ބުނީ އެހެން ވެއްޖެ ތިކަން ހުއްޓާލާށޭ. އިނގޭތޯ؟ ދެން ސުވާލަކީ މި ޖިންނި ގެނެސް ޖިންނިއާ ވާހަކަ ދައްކާ ކަންކަން އޮޅުން ފިލުވުން މި ކިހާ ވަރެއްގެ ރައްކާތެރި ނުރައްކާތެރި ކަމެއްތޯ؟ އަސްލު ހަގީގަތުގަ ދެންމެ ޝޭހު ވިދާޅުވިހެން މި ޖިންނި މިހާރު މިސާލަކަށް ބައެއް ފަހަރަށް މީހުން ޖިންނި ގެނެސްގެން ވާހަކަ ދައްކާ އެބަ. އިނގޭތޯ؟ އެކަ ބަލި މީހާ މެދުވެރިކޮށް މި ރާޤީ ރުޤްޔާ ކުރާ މީހުން. ދެން އަދި މީގަ މޮޅުކަމަކީ އަޅުގަނޑު ހަނދާން ކޮށްލަ މިހާރު ބައެއް މިހާރު އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ އިނގޭތޯ އައްރާޤީގެ ލަގަބުން ލަގަބުވެސް ލިބިފަ އެބަ ތިބި. ކުރީގަ އަލް ޙާއްޖް ކިޔާ. އަލް ޙާއްޖް، އަލް ޝޭޚް، އަލް އުސްތާޒް ކިޔާހެން އައްރާޤީ. އިނގޭތޯ؟ މިހާ އެކަލަ ޝަރަފް ލިބިގަންނަން ވެގެން. ދެން ކޮންމެއަކަސް ތިދެންނެވި ސުވާލުގަ ހަގީގަތުގަ ދެންމެ ޝޭޚު ވެސް ވިދާޅުވިހެން ޖިންނި ގެނެސް ބައެއް ފަހަރަށް އެހެން ވާހަކަ ދެއްކޭ އެއޯ އެ ބަލި މީހާ ދެން ޖިންނި އެ އަންނަނީ. ދެން އެ ވެދާނެ ހަމަ ރަނގަޅު ވާހަކަޔަކަށް ވެސް ވާނެ. ދެން އެކަމަކު އެ ޖިންނި ކައިރިން މީހަކު މި އަހާލަނީ ކާކުހޭ ސިހުރު ހެދީ؟ ތި ވިދާޅުވިހެން މި އެ ވިދާޅުވާހެން އެ ފުރަތަމަ އޭނައަކީ އަދާލަތު ގެއްލިފަ ހުރި މީހެއް. އޭނައަކީ ދޮގު ހަދާ މީހެއް. އޭނަ ކުރަން މިހާރު ފުރަތަމަ ކުރީ އޭނަ ނުބައި ކަމެއް. އޭނަ ކައިރި މިހާނި ކާކު ހެދީ؟ ހަދާ ބުނާނެ މީނަ ބޭބޭ ހެދީ. ނޫނީ ބައްޕައޭ ހެދީ. އަޅުގަނޑަށް ދިމާވެއްޖެ އެނގޭތޯ، ކުއްޖަކު ކައިރިއަށް އާ ޖިންނިއެއް ހަމަ ކަނޑައެޅިގެން އެ ޖިންނި ވަރު ދައްކާފަ ބުނަނީޔޯ މި އެއީ އޭނަ ސިހުރު ހަދަނީ ކާފައޭ. އެ ކުއްޖާ ކާފަ. އެ ކުއްޖާ ކާފައޭ. އަޅެ ކާފަ ސިހުރު ހަދާނުތަ؟ ދަރިފުޅަށް ބައްޕަ ސިހުރު ހަދަނީއޭ މި ކިޔަނީ. މީ އަސްލުގަ މުސްތަހީލު ކަންތައްތައް. ބައްޕަ ދަރިފުޅު މަރާލާގެން އިސްލާމް ދީނުގަ ޤިޞާޞެއް ވެސް ނުހިފޭ. އެއީ ކީއްވެގެން؟ އަސްލު އެގޮތަށް މި އޮންނަނީ، އެއީ ބައްޕަޔަކު މަންމަޔަކު ނުކުރާނެ ކަންތައްތައް. އެހެންވީމަ ކާފަ އެއީ ބައްޕަގެ މަގާމުގަ ހުރި. އަޅުގަނޑަށް އެނގޭ އަޅުގަނޑު ކާފަ ކުދިން ދެކެ އަޅުގަނޑު ދަރިން ދެކެ ވަރަށް ލޯބިވޭ. އަޅުގަނޑަށް ހީވަނީ ތިބޭފުޅުން ވެސް ހަމަ އެ އަންނަނީ ނުބައި ވިދާޅުވާހެން. އެހެންވީމަ މި ހުންނަނީ މި އެނގޭ އެއްޗެއް ނޫން. އެނގޭތޯ؟ ފުރަތަމަ ވެސް ގޮވާލާނެ އެންމެ ގާތް މީހެއްގެ ވާހަކަ. އޭރުންތާ ޖެއްސޭނީ. يفرقون به بين المرء وزوجه. އެ އަނބިމީހާ ފިރިމީހާ ދެމެދުގަ ތަފްރީޤު ކޮށްލަން، ވަކިކޮށްލަން ބޭނުންވާނެ. އާއިލާ ރޫޅާލަން ބޭނުންވާނެ. ހުރިހާ ކަމެއް އެ ރައްޓެހިން ބީރައްޓެހި ކޮށްލަން ބޭނުންވާނެ. އެހެންވީމަ، މި ހުންނަނީ ރުޤްޔާ ކުރާ މީހާޔަށް އަސްލު އެއްޗިހި ނުވިސްނޭ ކަމަށް ވަނީވިއްޔާ، އޭނަ ދާނީ އެމަގު. ދިޔާމަ މުޖްތަމަޢުގަ ފިތުނަ ފަސާދަ އުފެދޭނެ. މިހާރު ވަރަށް ގިނައޭ އެނގޭތޯ މި ރަށްރަށުގަ، ރަށްރަށު މި ރުޤްޔާ ކުރާ މީހުން ދިޔާ ވަރަށް ގިނަ އަޅުގަނޑަށް ގުޅަން ވެސް ގުޅާނެ. ހަގީގަތުގަ އެ ރަށްރަށަށް ގޮސް އެކަ ދައްކަން ނުވާ ކަހަލަ ވާހަކަ މި ދައްކަނީ މީ ޤަބޫލު ކުރެވޭ ވާހަކަތަކެއް ނޫން. އެއްވެސް ހެއްކެއް އޮތޭ ތި ވިދާޅުވީ. އަޅެ ޖިންނި ހާޒިރު ވާނެ ހެއްޔޭ ކޯޓަށް؟ އެހެން ނޫންތޯ؟ އެހެންވީމަ ތި ހުންނަނީއަކީ ސާބިތުވާ އެއްޗެއް. އެހެންވީމަ މިކަހަލަ ވާހަކަތައް މިހާރު މުޖްތަމަޢުގެ ތެރޭގަ ވަރަށް ގިނައިން އެބަ ދެކެވޭ، އެބަ ތިބި ހަމަ އާއިލާތައް ޖެހިފަ އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ އެ ޖިންނިއަށްވުރެން އެ ރުޤްޔާ ކުރާ މީހާ މާ ނުބައި. އެއީ އޭގެ މަޤްޞަދު ޙާޞިލު ކޮށްދޭނެ. މިހާރު މިސާލަކަށް މި ފިތުނަ ފަސާދަ އުފައްދާ އެއްޗެއް ޖިންނިއަކީ. يفرقون به ދެންމެ ޤުރުއާނުގެ އާޔަތް އޮތް. އެހެންވީމަ އޭތި ކުރަންވީ މަސައްކަތް މީނަ މި ކޮށްދެނީ. މާ ރަނގަޅެއް ނޫން. މި ރުޤްޔާ ކުރާ މީހާ. އިންސާނާ ދެއްތޯ؟ އިންސާނާ މި ކުރަނީ. އެހެންވީމަ އެ ކިހާ ބޮޑު ނުބައެއް އެ ހެދެނީ. އެހެންވީމަ މި ހުންނަނީ ވިސްނަން ޖެހޭ ކަންތައްތައް. އަޅުގަނޑުމެން ރުޤްޔާ ކުރާށޭ ކިޔާ ކޮންމެ މީހެއްގެ ކައިރިއަށް ގޮސް އެބަ ދެވޭ ޖާހިލުން ކައިރި. އަޅުގަނޑު ދަންނަވާލާނެ ވާހަކަ. އެއްދުވަހަކު އަޅުގަނޑަށް ކުއްޖަކު ފޯނު ކޮށްލި. ފޯނު ކޮށްލާ ބުނަނީ، އަޒީބެ ތިމަންނަ ރުޤްޔާ ކުރާ މީހެއް މި ރަށަށް އަތުވެއްޖެ، އެ މީހާ ދައްކާލާފީމޭ، މިވެނި މިވެނި މީހެކޭ. ދެން އަޅުގަނޑަށް އެނގިއްޖެ ކާކުކަން ވެސް. އިނގޭތަ؟ ދެން އޭނަ ވައިބާ ކޮށްލަނީ ފޮޓޯ، އޭނަ ލިޔެފަ ދިން އެއްޗެއް ކިޔަން. ކިޔަން ދީފަ އިން އިތީގަ މި އިންނަނީ މި މާސްތާ ވާސްތާ ސިހުރު ބާޠިލު. މާސްތާ ވާސްތާ ސިހުރު ބާޠިލު. އަޅުގަނޑަކަށް ނޭނގެ ކޯއްޗެއް ކަމެއް. މާސްތާ ވާސްތާ ކޯއްޗެއް ކަމެއް ނޭނގެ. އެހެންވީމަ އަޅުގަނޑު އެއްކަލަ ކުރީ ދުވަހުގެ ޕްރޮގްރާމެއްގަސް ދެންނެވި އެއްކަލަ އެނެ މި އެއްޗެއް ނުދަންނަ މީހާ ކިޔާފާނެ ކޮންމެ އެއްޗެއް ވެސް. އެނެ ޖިންނި މައިތިރި ކުރުމަށްޓަކާ އަޅުގަނޑު ކައިރީގަ މީހަކު ބުންޏޭ ކިޔާށޭ أفجف الذي تنجيكم من كل كرب عظيم. أفجف الذي تنجيكم من كل كرب عظيم. އަފްޖަފީ ކޯއްޗެއް ކަމެއް އަޅުގަނޑަކަށް ވެސް ނޭނގެ. ދެން އަޅުގަނޑަށް މި ހީކުރެވެނީ އެއީ ޖިންނީގެ ޤަބީލާއެކޭ. އެ ޤަބީލާއަށް މި ގޮވަނީ މި ﷲ، ޝިރުކު މި ކުރެވެނީ. އޭނަކަށް ނޭނގެ މި ޝިރުކު މި ކުރެވެނީ. އަދި ވިދާޅުވީ، އަޒީބޭ މި އެހެން ކީމަ ނިކަން ކަރުގަ ރިއްސާނެ. އެ كل كرب އަތުވެއްޖެއްނު. كرب. كرب عظيم. ކަރުގަ ރިއްސާނެ. ތިކަހަލަ އެއްޗެއް ފެނުނެ މި އަނެއް މަސް ފަންޑިތަ އެކަލަ މި ފުލުހުން ގެންނަ އެއްޗިތަ މިތާ އަޅުގަނޑު ބަލަން. މީގަ މި އޮންނަނީ فلا همسنكم. އެކަލަ ولا يمسنكم. ސޫރަތު ޔާސީންގަ އޮންނަ. އެގޮތަށް މުޅިން ތަޙްރީފް ކޮށްފަ ލީފަ މި އޮންނަ. ސުބްޙާނަﷲ. އެއީ އަސްލު މި ދަންނަވަން މި އުޅޭ އެއްޗަކީ އަސްލު ތިމާމެންނަކަށް ތިމާޔަށް މި ކުރެވެނީ ކޮން ކަމެއްކަން ވެސް ނޭނގޭ. ދުނިޔޭގެ އެދުމުގެ ބޭނުމުގަ ގޮސް ލާރި ނަގާގެން އަދި ރަނގަޅެއް ވެސް ވަނީއަކީ ނޫނޭ. ރަނގަޅު ނުވީމަ މި ބުނަނީ ދެން ފޯނެއް ނުނަގާނެ. އެގޮތަށް ދެން ފޯނެއް ނުނަގާނެ. މި އަޅުގަނޑަށް އާދޭ މި ޝަކުވާތައް. އެކަމަކު އަޅުގަނޑު އެހެންވެގެން އަޅުގަނޑު ހަމަ ވަރަށް ދެރަވޭ އަސްލު ހަގީގަތުގަ މި ދައްކަން ޖެހޭ ވާހަކަތަކެއް. ދެން ތި ވިދާޅުވި ގޮތަށް އޮތީ ޖިންނި މިސާލަކަށް. އެ ޖިންނިއަކީ މުސްލިމް ޖިންނިއެއް ކަމަށް ވަނީ ވިއްޔާ، އެ ޖިންނި ﷲ ދެނެވޮޑިގެން މުސްލިމެއްކަން. އެގޭތޯ؟ ދެން އެ ސޮރު ބުނަނީ މުސްލިމެކޭ. ދެން އެކަމަކު އޭގަ އެބަހުރި ޢިލްމުވެރިން ވިދާޅުވެފަ، އެ ރަނގަޅު ކަމެއްގަ އެމީހުންގެ ބޭނުން ހިފިދާނޭ. އެނގޭތަ؟ ރަނގަޅު ކަމެއްގަ އެމީހުންގެ ބޭނުން ހިފިދާނޭ. އެކަމަކު މީ އެއްވެސް ދަލީލެއް އޮތް އެއްޗެއް ނޫނޭ. އެހެންނަމަވެސް ސަލަފުން އެ ކަހަލަ ކަންތައްތައް އެހެން ކޮށްފަ އެބަހުއްޓޭ. ދެން އެހެންވީމަ އޭގެ ބޭނުން އެއީ މި ހިފަން ޖެހޭނީ ސުންނަތް މި އިސްލާމް ޝަރީޢަތާ ޚިލާފު ނުވާ ގޮތަށް. ޝިރުކަށް ނުވާ ގޮތަށް. ޝިރުކަށް ނުވާ ގޮތަށް. އެކަހަލަ އެއްވެސް ކަމެއް، ނުބައި ކަމެއް. މިހާރު އާއްމުކޮށް ޖިންނި އެއްޗިހި ކިޔަމަން ވާނީ، މި ސިހުރުވެރިންނަށް ކިޔަމަން ވާނީ، އެމީހުން ކުފުރު ކުރީމަ އިނގޭތޯ. އާދެ، އާދެ، އާދެ. ބައެއް ފަންޑިތަ އެއްޗިހި އަޅުގަނޑު ދެން އޭގެ މީހުން ކައިރިން ހޯދާލީމަ އެބަ ބައެއް އެއްޗެހި ބުނީ ނުތާހިރާ ތިބެގެން ކުރާ ކަންތައް. އަޅުގަނޑަށް ކޮންމެސް މީހަކު ބުނޭ، އަޖިދު ފަންޑިތައެއްތޯ އެއްޗެއް މަސްވެރި ފަންޑިތައެއް. އޭތި ހަދާނީ ނުތާހިރާ ހުރެގެން، އޮރިޔާމުން ހުރެގެން ނަމާދެއް ކޮށްގެންނޭ. މިކަހަލަ ކަންތައް ވެސް އެބަހުއްޓޭ އިނގޭތޯ ކުރާ. މިކަހަލަ ކަންތައް އެބަހުއްޓޭ. މިހާރު ހަމަ ސިހުރު ހަދަންވީމަ ގޮސް ކުކުޅު އަރާ ގަސްތަކުގެ ނަޖިސްތަކުގެ ތެރޭގަ އިނދެގެން ކިޔަވައިގެން ކުރާ ކަންތައްތައް ވެސް ހުއްޓޭ އަޅުގަނޑު ކައިރި މީހަކު ބުނި ހަމަ. އެހެންވީމަ މި ހުންނަނީ އެގޮތަށް ހުންނަ ކަންތައް. އެހެންވީމަ މި ޖިންނި ހާޒިރުކޮށްގެން، ޖިންނި ވާހަކަ ދައްކައިގެން އެ ވާހަކަތައް އަޅުގަނޑުމެންނަށް އެ ޤަބޫލު ކުރެވޭނީ ވެސް އެ ސާބިތުވަންޏާ. އެހެން ނޫނީ އެ ވާހަކަ ކިޔައިގެން ނުވާނެ. ދެން އަނެއްކާ މިހާރު ޖިންނިއެއްގެ ކައިރިއަށް އައިމަ އިނގޭތޯ، އެ ޖިންނިއާ ވާހަކަ ދައްކަން ފަށާފިއްޔާ ވަރަށް އަވަހަށް ޖިންނި އެހެން މީހުންގެ ވާހަކަ ކިޔައިދޭން ފަށާނެ. އޭރުންތާ ފިތުނަ އުފެދޭނީ. އޭރުންތާ މި ޖިންނިއަށް މިތާ ހުރެވޭނީ. ދެން ބައެއް ރާޤީ މިކަހަލަ ކަންތައްތައް ކޮށްފަ އޭތި އެއީ ގަބޫލު މި ކޮށްލަނީ. ދެންމެ ވިދާޅުވިހެން މި ހަގީގަތެއް. މި ދެން މުޅި ރަށުގަ ފެތުރެނީ. ހަގީގަތެއް ނޫން އެއީ. މިކަމުގެ މާހިރުން ވިދާޅުވަނީ، ރުޤްޔާގެ މާހިރުން އިންނާނެ ވިދާޅުވެފަ، އެމީހުންގެ ފޮތްތަކުގަ ލިޔެފަ އިންނާނެ، كثير الكذب، ޖިންނިއަކީ كثير الكذب، ވަރަށް ދޮގު ހަދާ އެއްޗެކޭ. އޭތި ހަގީގަތަށް ނުބަލާށޭ އެ ސާބިތު ނުވާ ހާ ހިނދެއްގަ. ބުނި މިވެނި ތަނެއްގަ އެއްޗެއް ވަޅުލާފަ އޮންނާނެ. އެ އެއްޗެއް ނުފެންނަ ހާ ހިނދެއްގަ ނުބަލައްޗޭ އެއީ ތެދެއްކަމަށް. އެހެންވީމަ މިވެނި އަޅުގަނޑުމެން އެ އެއްޗެއް ގަބޫލު ކުރަން ފެށީ މިވެނި މީހެކޭ ސިހުރު ހެދީ. ބުނާއިރު އަޅުގަނޑުމެން މިތިބީ ގަބޫލުކޮށްގެން. ދެން އުމުރަށް ވީ އޭނަޔާ ހަސަދަލައިގެން. ދެމަފިރިން ވަރިވެ، އާއިލާ ޖެހި، ރޫޅި، މިއޮތީ ޖިންނި ކުރަން ބޭނުންވާ ކަންތައް ވެފާނު. ކަލާ މި އަބޫ ހުރައިރާގެ ހާދިސާތޯ، صدق وهو كذوب. وهو كذوب. އެވެސް ރަސޫލު ޙަދީޘްފުޅު ކުރެއްވި. ބައިތުލްމާލު މުދާ ބަލަހައްޓަން ކޮންމެ ރެޔަކު، ކޮންމެ ރެޔަކު މި އަންނަނީ. މީހަކު އައިސް ވައްކަން ކުރޭ. ވައްކަން. ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ތިންވަނަ ރޭ ފަތިސް ނަމާދު ވިދާޅުވި އަބޫ ހުރައިރާ ކަލޭ ވަރަށް ކުރިޔާ ކިހިނެއް ކަންތައް ކުރީ. ނަބިއްޔާ ކީރިތި ރަސޫލު އެނގިވަޑައިގަންނަވާތޯ؟ އެނގިވަޑައިގަންނަވާ. ނަބިއްޔާ ޙަދީޘްފުޅު ކުރައްވަނީ މި ކީކޭހޭ ދެންނެވި މާތް ނަބިއްޔާ އޭނަ އާދޭސް ކުރަން ފެށީމަ ތިމަން ދޫކޮށްލާފީމޭ އެކޮށް އޭނަ ބުންޏޭ. ވަރަށް ރަނގަޅު އެއްޗެއް. ދެން ދުވަހަކުވެސް ނާންނާނެ އެއްޗެއް ބުންޏޭ. މިތަނުން ވައްކަން ނުކުރާނެ، އަނެއް ގޮތަށް ބުނަންޏާ ފަންޑިތައެކޭ. މިހާރު ރުޤްޔާއެއް ބުނެފައޭ ދިޔަ. ދެންނެވި ކީކޭ؟ ޙަދީޘްފުޅު ކުރެއްވި. ދެންނެވި، އޭނަ ބުންޏޭ އާޔަތުލް ކުރުސި ކިޔާށޭ މުދާތައް ބަލަހައްޓަން ހުންނައިރު އެތަނުން އާޔަތުލް ކުރުސި ކިޔާފަ ފުމެފަ ބަހައްޓާނެ. ރަސޫލު ޙަދީޘްފުޅު ކުރައްވަނީ ތެދެކޭ ވިދާޅުވި އެއީ ދޮގު ހަދާ އެއްޗެއް. އެހެންވީމަ އެއިން ދޭހަވަނީ އެ ދޮގު ހަދާ އެއްޗެކޭ ކޮން ރަނގަޅު ކަމެއް ވެސް ކޮށްފާ. އަނެއްކާ ކަޒޫބާ. ކަޒޫބު، ހަމަ كثير الكذب، ދޮގު ގިނަގިނައިން ދޮގު ހަދާ އެއްޗެކޭ. އެހެންނޫންތޯ؟ އެހެންވީމަ މި ވާހަކަތަކީ އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެން މި ރުޤްޔާ ކުރާއިރުގަ އެ ޖިންނީގެ ވާހަކަ އެގޮތަށް އަޑުއަހައިގެން ކަންކަން ވަންޏާ އެ ދެން ވަރަށް ދެރަ ކަމެއް. މި ވަންޏާ މި ބުނި މުސްލިމަކަށް ރަނގަޅު ކަމެއް ކޮށްދެވިންޏާ ޢިލްމުވެރިން ވިދާޅުވަނީ އޯކޭ ރަނގަޅޭ އޭތި. އެކަމަކު އެއީ ޝިރުކުގެ ކަމެއް ވެގެން ނުވާނެ. ދެން އޮންނަނީ މިހާރު އަޅުގަނޑުމެންނަށް އަދި މިހާރު މާ އާއްމު ކަމެއް އެބަ ފެނޭ އިނގޭތޯ. މި ރުޤްޔާ ކުރާ މީހުން އެބަ ހުރޭ ޖިންނި މީހުން ކައިރިއަށް ބަހައްޓާފަ. އިނގޭތޯ؟ އެ ކިހިނެއްތޯ؟ އޭތި ވާގޮތަކީ، މި ސިހުރު ޖެހިގެން އިންސާނާގެ ހަށިގަނޑު ތެރެއަށް ޖިންނި މި ވަންނަނީ ނުވަތަ ލޯބިވެގެން ވަންނަނީ ނުވަތަ އަނިޔާއެއް ކޮށްގެން ވަންނަނީ. އެބަހުރި މީހުން އާއްމުކޮށް މިކަމުގެ މާހިރުން ބުނެފައި އިންނަނީ ޖިންނި އިންސާނާގެ ހަށިގަނޑަށް މި ވަންނަނީ ތިން ގޮތަކަށޭ. އެއްގޮތަކީ އެއީ ލޯބިވެގެން ނޫނީ އަނިޔާކޮށްގެން ނޫނީ ސިހުރެއް ހަދައިގެން ނޭ އާއްމުކޮށް އޭތި ވަދެ އުޅޭނީ. ދެން އެހެންނަމަވެސް އެ އިންސާނާގެ ހަށިގަނޑު ތެރެއަށް އަބަދު ވަދެ ނުކުމެ ހަދާ އެއްޗެއްތާ މާތް ނަބީ ޙަދީޘްފުޅު ކުރެއްވިތާ ދެއްތޯ؟ مجرى الدم. مجرى الدم. الشيطان يجري الإنسان مجرى الدم. ކޮންމެއަކަސް މީގަ މިވާގޮތަކީ މި މީހުން ރުޤްޔާ ކުރަން އައިމަ އެ ޖިންނި ވަރަށް އަވަހަށް ބުނާނެ ތިމަންނަ ދެން ނިކުންނާނެ، ތިމަންނަ މީނަ ބަލަހައްޓަންށޭ ހުންނާނެ، ތިމަންނަ މިހިރީ މުއުމިނަކަށް ވެފައޭ. ހާރިސަކަށް ވެފަ. ހާރިސަކަށް ވެފަ މި ބަލަހައްޓަން. ފުރަތަމަ އޭނަގެ އަގީދާ ގޯސްވީ އޭނަ ޖިންނި މިހާރު އެ ވާހަކަ ގަބޫލުކޮށްފި ކަމަށް ވަނީ އޭނަ އަގީދާ ގޯސްވީ. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އޭނަ ބަލަހައްޓާނެ ކާކު؟ ޖިންނިއެއް ނޫން ދޮއްތޯ ބަލަހައްޓާނެ. އެ ބޮޑު މާ ރަނގަޅުތަ މައިންބަފައިންނޭ. އެގޮތަށް ބަހައްޓާފި ޖިންނިއެއް އެއީ، އެ ޖިންނި އެ ނުފިލާ ހުންނަނީ އެސޮރުގެ ބޭނުން އެސޮރު އެ ފުއްދަނީ. އެކަމަކު އެ ރުޤްޔާ ކުރާ މީހާ ނުވިސްނޭ އެވަރުވެސް. އެނގޭތޯ؟ ޖިންނި އައީ މި ހަށިގަނޑު ތެރޭގަ ހުންނަން. އަހަރެން މިދަނީ ރުޤްޔާ ކުރަން ގޮއްސަ އެ ހަށިގަނޑު ތެރޭގަ އޭތި ބަހައްޓާފަ. އޭގެ މާނަޔަކީ ކޮބާ؟ އޭގެ މާނަޔަކީ ޖިންނި އުފާވާނެއްނު. މީނަ މި ހުންނަނީ ބަލަހައްޓަން. ބަލަހައްޓަން ހުރީމަ ވާނެ ގޮތަކީ ކޮންމެސް ވަގުތެއް އަންނާނެ އެ ކުއްޖާ ނުވަތަ އެ މީހާ އެކަނިވާ ވަގުތެއް. އެއީ ޖިންނިއަށް ޚާއްޞަވާ ވަގުތު. މި އަޅުގަނޑުގެ ތަޖުރިބާ އިނގޭތޯ. އެގޮތަށް އަޅުގަނޑަށް ދިމާވެއްޖެ ތިން ކުދިން، ޒުވާން ތިން ކުދިން. އެ ތިން ކުދިން ވެސް ފަހުން ވީ ޖިންނީގެ ޝިކާރައަކަށް. އެހެންމަ އެގޮތަކަށް ޖިންނިއެއް ނުބެހެއްޓޭނެ. މިދިޔަ ހަފްތާ ތެރޭގަ އަޅުގަނޑު ކައިރިއަށް އައި ކުއްޖަކު އައިސް ބުނި އަޅުގަނޑު ކައިރީގަ އެބަހުރޭ ޖިންނި. އަހަރެން ބުނި ކިހިނެއް؟ ކަލޭ އެނގެނީ. ބުނީމަ ބުނީ މަގޭ ކައިރީގަ މި ރުގުޔާ ކުރޭ މީހާ ބުންޏޭ ބަހައްޓާފަ ހުންނާނެ. ދެން ތިމަންނަ މިހެން ހަދާލީމަ ކޮންމެސް ވަރަކަށް އިހުސާސްވޭ، ފެނޭ، އޭތި އެބަހުއްޓޭ މިހާރުވެސް މިތާނގަ. ދެން ފެންނާނެތޯ ޤުރުއާނު؟ ﷲ ދެނެވޮޑިގެން ފެންނާނެ ކަމަށް ޤުރުއާނުގަ ވޭތޯ؟ އެހެން އަސްލު ހަގީގަތުގަ ދެން އަޅުގަނޑަކަށް ނޭނގެ ފެނޭ ނުފެނޭ. އޭނަ އެބަ ބުނޭ ތިމަންނައަށް އެބަ ފެނޭ އެ ޖިންނި. من حيث لا ترون. މީހުންނަށް އަޅުގަނޑުމެން ފެންނާނެ ކަމަށް އަޅުގަނޑުމެން ފެންނާނެ. ކިހިނެއް ކޯންޗެއް ބަތި ފެންނަނީ އެހެން ވެއްޖެ؟ އޭނަ ދެން ކޮންމެސް އެއްޗެއް ފެންނާތީތަ އޭނަ ބުނަނީ. ދެން އަޅުގަނޑު ބުނެފިން އެހެން ވެއްޖެ ބުނި ތިމަންނަ އޭނަ ލައްވާ މަސައްކަތްތައް ކުރުވަމޭ. ދެން އަޅުގަނޑު ކައިރީގަ އެބަހުރިހޭ މިހާރު ޖިންނިއެއް. ބުނި އަޒީބެ ކައިރީގަވެސް އެބަހުއްޓޭ ދޭތި. އެ ވަރަށް ރީތި ހެދުމުގަ ހީވަނީ ވަރަށް މާތް ދެމީހުންނޭ. ދެން އަހަރެން ބުނި މިހާރުވެސް އެބަހުރި. ބުނި ބަންގި ގޮވާ ނަމާދަށް ހިނގައްޖެ. ކިހިނެއް މި އަނެއް ބާޒާރު ކޮށްލެވިދާނެތޯ ޖިންނި؟ އަޅުގަނޑަކަށް ނެތް ގޮތަކަށް. ފަސޭހަވާނެ. މި ހުންނަނީ އަސްލުގަ މި އަޅުގަނޑުމެންގެ މުޖްތަމަޢު މި ވާހަކަތައް ޤަބޫލުކޮށްގެން މިކަންތައްތައް އަޅުގަނޑުމެން އެކަލަ މީހުންނަށް މި ކިޔާދެނީ މި ހަގީގީ ވާހަކަތަކެއްގެ ގޮތުގަ. އެނގޭތޯ؟ މިހާ ހިސާބުގަ އަޅުގަނޑުމެން ރުގިޔާ ކުރުމުގެ ތެރޭގަ މިތިބީ. އެހެންވީމަ، އަސްލު ހަގީގަތުގަ މި އެހެންވެގެން އަޅުގަނޑު ދެންނެވީ މި ދައްކަން ޖެހިއްޖެ ވާހަކައެކޭ ދައްކާ ހުއްޓާލައިގެން ވެސް ނެތޭ ވާކަށެއް. އެނގޭތޯ؟ މީގަ މި އަޅުގަނޑު ހަމަ ކަމެއް ފާހަގަކޮށްލަން ވާހަކައިގެ ތެރެއިންނާ އެއްކޮށް. އެނގޭތޯ؟ އަސްލުގަ މި އަޅުގަނޑުމެންނަށް މިހާރު އެބަ އެނގެން ޖެހޭ ކަންނޭނގެ މީގެ އެބަ އުޅޭކަން ދެ ކަމެއް ދޮއްތޯ؟ އެއްކަމަކީ ހަމަ ސިހުރު އެބަ ހަދާ ދި ގުރުއާން ބޭނުން ކޮށްގެންނާ ނުކޮށްގެންނާ އެ ވިދާޅުވިހެން އެކި ކަހަލަ ކީރިތި ޤުރުއާން ހަޑި ތަންތަނުގަ ލިޔެގެންނާ ހަޑި ގޮތްގޮތަށާ އަދި މިސާލަކަށް ﷲ ނޫން އެހެން ފަރާތްތަކަށް މި ކުއްތަންވުމުގެ ގޮތުން ކުރެވޭ ކަންކަމުގެ ތެރެއިންނާ. އެހެންވީމަ، މި ކަންކަމަކީ ކަނޑައެޅިގެން ބާޠިލް ކަނޑައެޅިގެން ޙަރާމް ކަންތައްތައް ކަން އިނގޭތޯ. ރާއްޖޭގަ ހަމަ މި ކުދިކުދި ކަންކަމާ ގުޅިގެން ވެސް މީހުންނަށް ސިހުރު ހެދުމާ މިކަހަލަ ކަންކަން ކުރުމުގެ ހަމަ މި ވާހަކަތައް ވެސް އެބަ އަޑު އިވޭ. އިނގޭތޯ ވަރަށް ބޮޑަށް ހަމަ މި އެއްކަލަ ހަސަދަވެރިކަމުގެ ތެރޭ މި ކަންކަން މީހުންނަށް ކުރާ ކަން ވެސް އެބަ އެނގޭ. އިނގޭތޯ؟ އެހެންވެ، އެއީ ހަގީގަތުގަ އެކަން ކުރުމާ އަދި މި ސިހުރު ހެދުން އަދި ސިހުރެއް ބާޠިލް ކުރުމަށްޓަކާ ސިހުރު ހެދުން ވެސް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުގަ ސުވާލު ކުރެވުނު އެކަމާ ބެހޭ ގޮތުން ޙަދީޘް ކުރެއްވީ من عمل الشيطان، ޝައިޠާނާގެ ޢަމަލެކޭ. އިނގޭތޯ؟ އެހެންވީމަ ސިހުރެއް ހެދުމަކީ ވެސް ޙަރާން ކަމެއް، އުނގަންނައިދިނުމަކީ ވެސް ޙަރާން ކަމެއް، އެކަން ކުރުމަކީ ވެސް ޙަރާން ކަމެއް، ދަސްކޮށްދިނުމަކީ ވެސް ޙަރާން ކަމެއް. ދެން ހަމަ އެގޮތަށް ސިހުރެއް ބާޠިލް ކުރުމަށް އަލުން އަނެއްކާ ސިހުރު ހެދުމަކީ ވެސް ޙަރާމް ކަމެއް، ބާޠިލް ކަމެއް. އިނގޭތޯ؟ ކޮށްގެންވާ ކަމެއް. އެއީ އެއްކޮޅުން އެއްފަރާތުގެ. އެހެންވީމަ މުޖްތަމަޢުގެ ތެރޭގަ މިކަހަލަ ކަންކަން އެބަ ހުރި. އިނގޭތޯ؟ އެހެންވީމަ މީ އަސްލު ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ނުރައްކާތެރި ކަމެއް. އަނެއްކޮޅުން ބަލާއިރުގަ ހަމަ މި ޝަރުޢީ ރުޤުޔާ ވެސް އެބަ އޮތް. އެއީ ދީނުގަ އޮތް އެއްޗެއް. މިސާލަކަށް ޝަރުޢީ ގޮތުން އަޅުގަނޑުމެން މި ދެންނެވި ޝަރުޠުތަކާ އެކުގަ ގުރުއާނުން އެހެންނޫންތޯ؟ މި ދުޢާތައް މެދުވެ ބޭނުން ކޮށްގެން ﷲ ޙަޟްރަތުން ޝިފާ އެދުމެއް. އެއީ އެ ރަނގަޅަށް ކުރެވެންޏާ އެއީ ހަމަ އޭގެ ޒާތުގަ ރަނގަޅު ކަމެއް. އެހެންނަމަވެސް މި ދިމާވެގެން އުޅޭ މައްސަލަޔަކީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ހަމަ އެއްކަލަ ރުޤުޔާގެ ރީތި ނަމުގަ ސިހުރުގެ ކަހަލަ ޢަމަލުތައް ބައެއްފަހަރަށް ބައެއް މީހުން ނުވަތަ އެކަންކަމަކީ އެއީ އެއްކަލަ މި އަނެއް ބައެއް މީސްމީހުންގެ ފަރާތުން މާއްދީ މަންފާތަކެއް ހަމައެކަނި ޙާޞިލު ކުރުމަށްޓަކާ ނުވަތަ އެމީހާ ބޭނުންވާ ދުނިޔެވީ އެހެން ކޮންމެސް މަންފާއެއް ޙާޞިލު ކުރުމަށްޓަކާ ކުރާ ކަމަކަށް މިކަންކަން ވެގެން ދާތީވެ، ޝަރުޢީ ރުޤުޔާ ކުރާ ބޭފުޅުންނާ، ޝަރުޢީ ރުޤުޔާ އެ ރަނގަޅަށް ހަމަ ކޮންމެ ތިބޭނެ ހަމަ މުޖްތަމަޢުގަ ދުނިޔޭގެ ހުރިހާ ތަނެއްގަ ވެސް އުޅޭ އަމިއްލައަށް ރުޤުޔާ ހަމަ ޝަރުޢީ ހަމަތަކުގެ މަތިން ރުޤުޔާ ކުރައްވާ ބޭފުޅުން ނުވަތަ ޢާއިލާގެ މީހުންނަށް އެކަންކަން ކޮށްލަދޭ މީހުން ހަމަ އުޅޭ. އެ ޝަރުޢީ ރުޤުޔާއަކީ އަޅުގަނޑުމެން އޭގެ ހަމަ ޝަރުޢީ ހަމަތަކުގެ މަތިން ޢިލްމުވެރިން އިއްތިފާޤުވާ ކަމެއް، އެއީ ހުއްދަ ކަމެއް ކަމަށް. އެހެންވީމަ، އެ ނަމުގަ އަސްލު ހަގީގަތުގަ ނުބައި މަގުތަކުން ބަޔަކު އެކަންކަން ކުރަމުންދާ ތީވެ، އޭގެ ބަދަލުގަ ޝަރުޢީ ރުޤުޔާއަކީ ނެތް އެއްޗެއް ގޮތުގަ އެހެންނެއް އެހެންނޫންތޯ؟ އެހެންވީމަ އެއީކީ މިސާލަކަށް ނެތް އެއްޗެއް ކަމުގައެއް ނުވެއް ވާނެ ނުވަތަ އެއީ ހުއްޓުވަން ޖެހޭ ކަމެއް ކަމުގައެއް ނުވަތަ ނުވެއް ވާނެ. އެހެންވީމަ އެއީ ރަނގަޅު ހަމަތަކުގެ މަތިން އެއީ ކުރެވޭ ކަމެއް. އެހެންނަމަވެސް މައްސަލަޔަކަށް މި ދިމާވަނީ ސިހުރުގެ ކަންތައްތަކާ އަދި ޝަރުޢީ ރުޤްޔާގެ ނަމުގަ ދީނާ ޚިލާފު ކަންތައްތަކެއް ކުރުން. ޚާއްޞަ ގޮތެއްގަ ދެންމެ އަޒީބެ ފާހަގަކުރެއްވި ވާހަކަފުޅުގެ ތެރެއިން ހަމަ މިސާލަކަށް ޖިންނި ޝައިޠާނުން ބޭނުން ކުރުން. މީ ވަރަށް ނުރައްކާތެރި ކަމެއް އަސްލު ހަގީގަތުގަ. އަޅުގަނޑު ކުރިން ދެންނެވިހެން މި ޖިންނީގެ އަދުލުވެރިކަން ގެއްލިފަ އިނގޭތޯ. ދެން އޭނަގެ އެހީތެރިކަން އަނެއްކާ ހޯދައިގެން ކުރިއަށް ދާން މި ބަލަނީ. އެއީ އެއްގޮތަކަށް ރަނގަޅެއް ނޫން. އެ ދޮގާ މަކަރާ ހީލަތާ މި ހުރިހާ ކަމެއް ހިމެނިގެން ވާ އިރުގަ މި އަޅުގަނޑުމެންނަށް އަނެއްކާ އެތައް ކަމަކީ ޣައިބުގަ ހުރި ކަންކަން. އަޅުގަނޑުމެންނަކަށް އެނގޭ ކަންކަމެއް ނޫން. އެހެންވީމަ، ޖިންނި ޝައިޠާނުން ބުނާގޮތް ހަދައިގެން އެއްޗެއްސަށް ތަބާވެގެން އެއްޗެހި އަދި ހަމަ އެގޮތަށް އެއްޗެހިގެ މަދަދާ އެއްޗެހިގެ އެހީތެރިކަން ހޯދައިގެން އެހެން އުޅޭކަށް އަޅުގަނޑުމެންގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިސްލާމް ދީނަށް ނަޞްރު ހޯދުމުގެ އެތައް ބައިވަރު ކަންތައް ޖިންނި ޝައިޠާނުން އެއްކޮށްގެން އޭގެ އެހީތެރިކަމެއް ހޯދާފައެއް ނެތް. އަޞްޙާބޭކަލުން ވެސް އެމަގުން ވަޑައިގެންފައެއް ނެތް. ބައެއް މީސްމީހުންނަށް ބަލިމަޑުކަމާ ކަންކަން ވެސް ދިމާވެގެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ބޭބޭފުޅުންނަށް ހެޔޮ ދުޢާ ވެސް ކޮށްދެއްވި. ޖިންނި ޝައިޠާނުންގެ މަދަދު ހޯދައިގެން އެހީތެރިކަން ކުރަން. އެހެންވީމަ އެހެން ނުބައި މަގަކަށް އަސްލުގަ ހެއްދެވި ފަރާތާ، ކުޅަދުންވަންތަ އިލާހަށް އަޅުގަނޑުމެން ދެންނެވުމުގެ ބައި ދޫކޮށް، ޖިންނި ޝައިޠާނުންނަށް ބަރޯސާވާ ގޮތް ވާން އެބަ ދޭ. މި މަގުން އަސްލު އަޅުގަނޑުމެން ދާތީ. އެހެންވީމަ މީ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެން މިކަހަލަ ކަންކަމުން ދުރުވެ، މީހަކަށް މިސާލަކަށް މި އުނދަގޫތަކެއް ބަލިމަޑުކަމެއް ހުރެއްޖެ ކީރިތި ޤުރުއާން ކިޔަވާ، އޭގެން ޝިފާއަށް އެދި ދެންނެވުމާ، އެ ޝިފާއަށް އަޅުގަނޑުމެން ދާ. މީ ވަރަށް ސާދާ މި ފަސޭހަ ގޮތަކުން އޮތް ކަމެއް. މީ ވަކި ބަޔަކަށް ނޫނީ ނޭނގޭ ގޮތަށް އޮތް ވަކި ޚާއްޞަ ވަރަށް ސިއްރު އެއްޗެއް ނޫން މިއަކީ. އިނގޭތޯ؟ މީ ކީރިތި ޤުރުއާން އަޅުގަނޑުމެން އެންމެން ތެރޭ. އަނެއްކާ ކީރިތި ޤުރުއާން ރުޤްޔާ ކުރާ ޢިލްމުވެރިން ވިދާޅުވޭ ވަކި ޚާއްޞަ އާޔަތްތަކެއް ވެސް ނެތޭ. އިނގޭތޯ؟ ވީ ހަމަ ކީރިތި ޤުރުއާނަކީ، މުޅި ކީރިތި ޤުރުއާނަކީ ޝިފާއެއް. އިނގޭތޯ؟ ވަކި ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެން އެންމެން ދަންނަނީ މި ފާތިޙާ ސޫރަތުގެ ވާހަކަ. ދެންމެ ވިދާޅުވި އަބޫ ސަޢީދު އަލް-ޚުދްރީ ރަޟިޔަﷲ ތަޢާލާ ޢަންހުގެ އެ ރުޤްޔާ ކުރެއްވުން. އިނގޭތޯ؟ އެހެންވީމަ، މި ފާތިޙާ ސޫރަތާ އާޔަތުލް ކުރުސިޔާ، ބަޤަރާ ސޫރަތުގެ ފަހު އާޔަތްތަކާ، އެހެން ނޫންތޯ؟ މުޢައްވަޒަތައިން ޔާ، ސޫރަތުލް އިޚްލާޞާ، މީ ކޮންމެ އެންމެންނަށް ވެސް އެނގޭ އާޔަތްތަކެއް. މީ ވެސް ހަމަ ރަނގަޅޭ. ދެން މި އޭގެ އިތުރަށް މިސާލަކަށް ވަކިން ޚާއްޞަ ކަމެއް، މިސާލަކަށް ހަސަދަވެރިކަމެއް ހުރެއްޖެ، ހަސަދަވެރިކަމާ ގުޅޭ އާޔަތްތައް، ސިހުރުގެ ކަމެއް ކަމަށް ބެލެވެންޏާ، ސިހުރުގެ އާޔަތްތައް އެ ބޮޑަށް އޭގެ އަސަރު ކުރާނެ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވޭ. އެހެން ނަމަވެސް، މިދެންނެވީ މީ ހަމަ ކޮންމެ މީހަކު އަމިއްލައަށްވެސް ޝަރުޢީ ރުޤްޔާ ކުރެވެން އޮތް ކަމެކޭ މިކަމަކީ. ހަމަ އެމީހާޔަށް މިސާލަކަށް އުނދަގޫތަކެއް އިޙްސާސް ވަނީ، ﷲ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަންވީ، ކީރިތި ޤުރުއާން އެމީހާ ކިޔަވަންވީ، އަތަށް ފުމެފަ ގައިގަ ފިރުމަންވީ، ނުވަތަ ފެންތައްޓަކަށް ކިޔަވާފަ އެ ބޯންވީ، ނުވަތަ ގަޔަށް އަޅަންވީ. އެހެންވީމަ މީ ވަރަށް ފަސޭހަ ގޮތަކަށް ﷲ ގެ ޝަރީޢަތުގެ ދީނުގަ އޮތް ކަމެއް. ގޮސް އޭތި މުޅިން އެއްކަލަ ބިރުވެރިކަމެއްގެ ތެރެއަށް ނުރައްކާތެރިކަމެއް ގޮތަށް މުޖުތަމަޢުގަ އަމާން އަމާންކަން ގެއްލޭ ހިސާބަށް މި ކަންކަން މިއަދު ދާތަން މި ފެންނަނީ. އެހެންވީމަ މީ އަސްލު އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ ކަމެއް. އަޒީބެ، މި ނިންމާލައްވަމުން ދެއްވާނެ މެސެޖަކީ ކޮބާތޯ؟ މި ރުޤްޔާ ކުރާ ފަރާތްތަކަށާ އާއްމު ރައްޔިތުން. ވަރަށް ބޮޑެތި އަގުތައް ވެސް އެބަ ނަގާ ދެއްތޯ؟ ވަރަށް ކުޑަ ވަގުތުކޮޅެއް ހަމަ ކުޑަ އެއްޗެއް ޝޭހު އެ ވާހަކަ ދަންނަވާލާނެ، އިތުރު ކޮށްލާނެ. އިނގޭތޯ މިހާރު މި އަސްލުގަ އެ ވިދާޅުވީ ވަރަށް ރަނގަޅު ވާހަކައެއް. އިނގޭތޯ މި ރުޤްޔާ ޝަރުޢީ ގޮތުން މި އޮންނަ ކަންތައްތައް ހުއްޓުވައިގެން ނުވާނެ އަޅުގަނޑުމެން. އެ ރަނގަޅު ގޮތުގަ ކުރަންވީ. ނުބައިކޮށް ކުރާތީ މި މައްސަލައަކީ. ނުބައިކޮށް ކުރާތީ މި ހުރިހާ ކަމެއް މި ދިމާވަނީ. ދެން އަޅުގަނޑު ހަމަ ނިންމާލަމުން ވެސް ދަންނަވަން އޮތީ އަސްލު ހަގީގަތުގަ ތި ވިދާޅުވިހެން މީ އަޅުގަނޑު ކައިރިއަށް އައި އިނގޭތޯ ހަމަ 15,000 ރުފިޔާ ތިމަންނަ ޚަރަދު ކޮށްފީމޭ. ރުޤްޔާ ހަމަ އެއްކަމެއް ވެސް ނުވިޔޭ. އެހެން އަޅުގަނޑު ދަންނަވާނީ ބެލުންތެރިންނަށް ވެސް މީ ރުޤްޔާ ކުރުން އެއީ އަމިއްލައަށް ކުރެވޭ ކަމެއް. އިނގޭތޯ؟ އޭނަޔަކަށް މާބޮޑު ވަރެއް ސިހުރުގަ ޖެހިފަ ނެތިއްޔާ އޭނަ އަމިއްލައަށް ވެސް ކުރެވޭނެ. ދެން ކުރިން އަޅުގަނޑު ދެންނެވިހެން އެ ސިހުރެއް ޖެހުނަސް ބަލި ވިޔަސް ނުވިޔަސް ރުޤްޔާ ކުރެވޭނެ. އެ ރުޤްޔާއަކީ ބަލިވީމަ ކުރާ އެއްޗެއް ނޫން ހަމައެކަނި. ރުޤްޔާ މި ކިޔަނީ ދުޢާކޮށް އޭނަ ރައްކާތެރިކަމަށް ފިޔަވަޅުތައް އެޅުން އެއީ އޭނަ ކުރަންޖެހޭ ކަމެއް އަބަދުވެސް. ހެނދުނާ ހަވީރުގެ ދުޢާތައް ކިޔަން ޖެހޭނެ. އެހެންވީމަ ދެން އެގޮތަށް ރުޤްޔާ މިސާލަކަށް ސިހުރެއް ޖެހުނިއްޔޯ މީހަކަށް ޖެހިއްޖެޔާ ވެސް އަމިއްލައަށް ވެސް އޭނަ ކިޔެވޭނެ. އެހެންވީމަ އެ ކޮންމެހެން ލާރިތަކެއް ޚަރަދު ކުރާކަށް ނުޖެހޭނެ. އެހެންވީމަ އެ ލާރިތައް ޚަރަދު ކުރަން އެމަގުން ނުހިނގާށޭ. އެއަށްވުރެން ރަނގަޅު ގޮތަކަށް އަމިއްލަ ނަފްސަށް އަމިއްލައަށް ކުރެވޭތޯ ބަލާށޭ. އާދެ، އަޅުގަނޑުމެންގެ ވަގުތު މިރޭ ހަމަވުމާ އެކީގަ މިހާ ހިސާބުން އަޅުގަނޑުމެންގެ މި ވާހަކަކޮޅު މި ނިމުނީ. އަޅުގަނޑު ގަބޫލުކުރަނީ ދެ ޢިލްމުވެރިން މި މައްސަލައާ ބެހޭގޮތުން ވަރަށް ތަފްސީލުކޮށް ވަރަށް ފުރިހަމަ ބައްލަވާ ދެއްވާފި ކަމަށް. އަދި ހަމަ އެހެންމެ އަޅުގަނޑު އެދެން ހަމަ މި ރުޤްޔާ ކުރައްވާ ބޭފުޅުންނަށް ރުޤްޔާގެ ޚިދުމަތުން އެދިވަޑައިގަންނަވާ ބޭފުޅުން އިސްލާމް ދީނުގެ މި އަސްލުތަކާ އުސޫލުތަކާ އެއްގޮތަށް ދެފަރާތުން ވެސް ކަންތައްތައް ކުރުން. އަޅުގަނޑުމެންގެ ދުޢާއަކީ، ރުޤްޔާ ކުރުމަކީ ޝަރުޢީ ގޮތުން ހަމަ ކުރެވިދާނެ ކަމެއް ކަމަށް ޤަބޫލު ކުރުމާ އެކީގަ، ނާޖާއިޒް ނަހަމަ ގޮތުގަ މިކަންކަން އެއްވެސް ބަޔަކު ނުކުރުން. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار.